ဒီနေ့ပင်သာပေါင်းတော်ခေါင်းတို့ကိုဦးဇင်းတို့ဗာဒေယဟောမှာလည်းဒီလိုရှိရင်အင်္ဂုတ္တရနေကေသဒုက္ကနိဗ္ဗာန်ပါဠိတော်မှာလာရှိတယ်နာဂသုတ်တံနာဂဆိုတာဆင်းရဲနာမည်ဆင်းကိုပါဠိလိုနာဂလို့လည်းဒီလိုခေါ်တယ်နော်ပြင်းနေသုံးဆောင်တဲ့မင်းထိုက်ရှုမှာအဖို့တန်တဲ့ဆင်းရဲနာတွေဟာ ဘယ်လိုအင်္ဂါရည်တွေနဲ့ပြည့်စုံလဲဆိုတာကိုမြတ်စွာဘုရားကဥပမာပေးပြီးတော့အင်္ဂါ၄ပါးနဲ့ပြည့်စုံတဲ့မင်းရဲ့ဆင်တိမင်းရဲ့ယရနာထိုက်တယ်အဲ့ဒါလိုပဲလူသားတယောက်ယဟန်တစ်ပါးအင်္ဂါ၄ပါးနဲ့ပြည့်စုံမယ်ဆိုလို့ရှိရင်လောကကြီးရဲ့ယရနာထိုက်တယ်တနည်းအားဖြင့်လူဖို့တန်ဖို့တန်တဲ့လူတယောက်ဖြစ်တယ်ဘာလို့ဦးဇင်းတို့ဒီသုတ်တန်လေးကိုဘယ်လိုကောင်းစဉ်တက်ရှင်လဲဆ
ตะยาก้องเซนโกตัมโบชื่อเดตูติโลมัดยาตะยาก้องเซนโกอุโลมัดมั้ยตัมโบชื่อเดตูเอ้อล่ะกูเมียสวาพะยาก็อุปมาไปเดเนี่ยมาใต้ไปแล้วจ้วนเซนเนาะมูราสรอกเมยเยจรณาไถ่เดชินเหลิมมาตะกาวมาชื่อแม้อิงกาเยติโกอิญพอพะเดพี่รอไอ้หลูမျိုးอิงกาเยติเนี่ยพี่สงเนี่ยยะหันตะบาโตมะหุดูตะยอกหาเลยเว ชรณาไถ่เดโลกยีเนี่ยตัมโบชื่อเดหลูเดียวဖြစ်တယ်ဆိုတာပြောပြထားတယ်ပြီးတော့ဘေးတဘောင်တူတော်ကောင်းတို့လောကကြီးမှာလူအချင်းချင်းတัมโบဖြတ်ကြတာတွေရှိတယ်เนาะဒီလူကတော့တัมโบရှိတယ်ဒီလူကတော့တัมโบရှိဘူးဒီလူကတော့လူအဖို့တံမဲကွာဒီလူကတော့သိပြီးတော့ဘုမတံမာဘူးလို့မျိုးမျိုးတัมโบမဖြတ်ကြဘူးလားတัมโบဖြတ်ကြတယ်အဲ့ဒီတော့ဒီမှာမြတ်စွာဘုရားရဲ့ဒေသနာတော်အရာ တံဘူးရှိတဲ့လူဖြစ်အောင်အဖို့တန်တဲ့လူဖြစ်အောင်ဘယ်လိုလုပ်မလဲဒါလေးကိုစဉ်းစားရဟုတ်လားအေးတဘောင်တော်ကောင်းတို့ဒီထဲကိုလာပြီးတော့တရားနာကြတယ်ဆိုတာကိုကိုကိုပူပြီးတော့တံဘူးရှိတဲ့လူသားတယောက်ဖြစ်ခြင်းလို့တရားလာနာကြတာမဟုတ်လားကုသိုလ်ကောင်းမှုတွေနဲ့ကိုကိုကိုတံဘူးမြင့်မင်းမြင့်မြတ်တဲ့စိတ်သက်တွေနဲ့ကိုကိုကိုတံဘူးရှိအောင်ကြိုးစားမင်းတရားဖြင့်ကိုကိုကိုအဖို့တန်တဲ့လူတယောက
ဒီတော့ဘိသဘောင်ဆိုတော့ဟောလို့ကတံဘူးရှိတဲ့လူဘုဒ္ဓံနဲ့လူဖြစ်ခြင်းနေဆိုတာနာတိကြသွားပြီနော်အဲ့ဒီလိုဆိုရင်ဘုဒ္ဓံနဲ့လူတယောက်ဖြစ်အောင်ဘယ်လိုလုပ်ကြမလဲဒါလေးကိုဦးဇင်းတို့ဥပမာဥပမေရနဲ့မြတ်စွာဘုရားရဲ့တရားတော်တွေကိုထိုက်တဲ့လူဖြစ်ခြင်းပြီးတော့ဦးဇင်းတို့ပြောသွားပါမယ်ဟုတ်လားပါဠိလိုတော့နာဂသုတ်တံလို့ဒီလိုစာထဲမှာတော့ခေါင်းစဉ်တက်ထားတယ်ဦး
ကျွန်တော်ဘုရားရှင်ကိုရှိအောင်ကြိုးစားနိုင်ဖို့ရည်ရွယ်ချက်ဖြင့်တရားကိုဦးဇင်းတော်ဟောမယ်ဟုတ်လားတရားတော်ကိုမဟုတ်ကြသေးခင်မနာကြသေးခင်မှာတရားတော်အလုံးကိုဟောကြတော်မူခဲ့တဲ့အစ်မတန်းကြီးမားတဲ့မဟာကရုဏာရှိတော်မူတဲ့အစ်မတန်းကြီးမားတဲ့ပညာရှိတော်မူတဲ့ဘုရားရှင်ကိုတော်မြတ်ကိုယုံကြည်မြတ်လို့ရှိဖို့ပူဇော်ကြအောင်ကြို กรุณาติตละหะระยังปัญญาปิโสดาวิหะตะโมหะตมังตันเนรมะระโลกะกะรุมุนติสุขะตังกะติวิมุตตังกรุณาติตละหะระยังมหากรุณาโรจิติญาโตสิณะลุงเลชิโรมุภาวิทะโตปัญญาปิโสดาวิหะตะโมหะตมัง อรหัตตมะติหุโตอะยาวะเนเพียงวิสาติหุโตไม่มองหมู่เปกวาโรมุปิธะโตตันนะระมะระโลกะกะรุงลุณะเพียงมาตัตตวะอนันตะโตอิชาวทีตันตุอะลิงะรุปิยุยาตะสุรีโตเสียตะเกณฑ์ภิกขุโตมุวาเวธะโตกะติวิมุตตันติวะมะนุตตานิระยะเน ปิฏฐะตะเลจังลายะชิงาตังโลกะจิโรมาลีทุกะเพียงคิดโลดอมุปิฏฐะโตทุกะตันตัตตวะรุหะอายุมะยาโหมมาโลสะกาบังโกตะเมจุโรมุหะเวธะโตโพธันติสสาลียะเตยัญญะโกละโกตินะปะระญะเกตุปะตะเตนะติญญีปิฏฐะเตยัญญะโกโรเมจิโก เมียนเตียวปุพพเตยานะปุพพขอสุปิญญะปรมัตถะมูยุญญะนะพยาพิจาบาโตพยาตรีโดทุติ
Uni unama kaya wali mano jiwi tungi dwara panama kien. Tukwa yu jiu le tungu ka shiku unyo bai nye swa piya. Puta ne lu. Udi no sade miro na jaya om. Seduhi bhikkhave ingihi samanaka dore nyona go sasara ho ho dira sabhoko rinyo inga diwa bhinkhaṁ kisati bhikkhave bheta diva chinta chitamiru seduhi limyu gongta ingihi jau inga yato ne samanaka do jizongto rinyo nago miya chindi Sāsāra ho mea thaitanti rāsā bhāgu mea tūng tāng chinti ho dīpṣi Inga līvā ne pīsum ne mea sīre sīha Mea thaitanti mea jirana tūng tāng chinti Mea tūng tāng jirana pīpū mea thaitanti sūdhu shīye Eri mea sīre sīndi inga līpṣi ne pīsum ya mea Inga pa ne chale Eri inga lijene la jizume sudo shi Eri senha meye shirana thaiti imitam putane po No? Renyo inga diwa bengkham gisati Meye suikbaine madang tebiro jitwa lu jare Eri lao jibare inga liba ga bale sura Kadamihi saduhi Tuliba lo inga yadudiga bendi humbuga Ida bhikkhave rinyo nāgo to dāsa hoti hāndāsa khāndāsa khāndāsa Bhikkhave bhita diva chita chita miru Rinyo nāgo miya sendi To dāsa se uzi yajagāgu nātāṁ dati hoti chiyāhi Pathama jizu yame seye inga hapale suro Se uzi yajagāgu nātāṁ yā Se uzi ka bhalupshi chitine Bewo dwa si jine, bhalo si jine, alung si re, nale re, lima re, chuan chen. Sen uzi chis si jina go, di re, sen uzi ye zaga go le, na thang. Me ye jirana thai de, sen da gong pshikho dwa pithama lu addo inga ya di, sen uzi ye zaga go ba le, na thang ya me. Di uba me ya go, di uba ma go, di di cha jam ma ya me no, da go, ma mi ma nao de ya go, tako pao ma ho la. Ida bhikkhave rinyo to dāsa hoti hāndāsa khāndāsa khāndāsa hāndāsa meya sen sura sanjin be yanduri go taye phaye jiri hoti phiyai sibwele sinwele niya ma tephe yanduri go aswene le thuta yeya me shirao ne le niyeya me namao ne le lindiro piyeya me meya sen sura tephe yanduri go Baye pshay ye ban nai swan ne swan en pati ne kizong ya Uye bo chao ne do me pshifu Hola Kana chay ji doa bine Se uzi ye zaga go na le ya me na thao ya Tepe yanduri go baye pshay ye re se shi ya To da sa ho di han da sa khan da sa khan da sa Khandasa tepe yanduri ka jikhalare Dhari li miyari nandi sa jire lenda devu Dikha nai zwanshi di hoti piyayi Tadiyam yao inga ka Sipoye ma kuka jive taingi lu pita moku Tepe yanduri ka kuku pila me thula me khula me sulu si Eri lenda diya kuye khana kubo ma daya diri ku pisi pito yao mula bi hula Adalu yandu ye lennet di kikai mudi gulebe Khanna yi shiya me dikha na ya me Tadungum yao enga Odaza hodi hadaza khandaza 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 se uzi ga dwa zi jine suyen Jiao bhuti jisi me yao bhuti jisi Dwa ye la ye re tadi shiri li hodi shiya yi Meyao gure aja so pita tom niya wu Sen uzi ka dwa zi jine sulu shiyan dwa lai mawe Sen yiya tati ka li Erlu sen uzi ka dwa zi jine suyan Yao bhuti shisi me yao bhuti shisi Dike yigo chuan jindi shisi me chuan jindi shisi Di sen yiya ba le Dwa ye la ye re tati atu Shi
เออไอ้เองาลีเจนเนี่ยน่ะจิตรงเมย์สรุปชื่อเนี่ยลีเจนอีหะเมย์เนี่ยเจรณาไถ่เมย์เนี่ยอะต้องส่องปิสิผิดเมย์เนี่ยเองาอสิทธิ์บ้านโดดอกจิตด้วยโหลชาเลยเปลี่ยนเยอะเมย์เองาลีเจนนัมเบอร์ 1 ဟုတ်လားနံပါတ်2တစ်ဖက်ရံလူတွေကပြစ်ခတ်လာတဲ့လက်နဲ့မျိုးစုံကိုသီးခံနိုင်စွမ်းခံနိုင်ရှိရဟုတ်လားနံပါတ်4ရောက်ဘူးသည့်ဖြစ်စီမရောက်ဘူးသည့်ဖြစ်စီသွားသည့်ခြင်းတည်းဆိုရင်သွားရတဲ့တတိရှိရမယ်မှတ်မိပြီလားအေးအဲ့ဒါလို့အင်္ဂါ၄ချက်နဲ့လားပြည့်စုံမယ်ဆိုရင်ဒီသင်ကြီးဟာမင်းရဲ့ရှင်ရနာထိုက်တယ်အခုတန်ကြီးပေါ့နော်အေးအဲ့ဒီလိုပဲတဲ့ ยหันตวาหาตาธนาโรมายหันตวาเอ็งกา4บาเนี่ยปี่สงเมย์สรุปสิอาหุเนยะปาหุเนยะดัคขิเนยะอินทรีกรณียะอนุตตระปุญญะกิตตะโลกัตตะอสัชชิเดกงจีสุรีเนี่ยปี่สงปี้รโลกะจีเยยรณาဖြစ်တယ်တဲ့ဧဝံเมวาခောဘိကဝေသတုဟိဓမ္မဟိတမနာကတောဘိကုဘိကဝေယံတောတို့ဧဝံเมวาခောဤအတုသီတာနှင့် สดุหิธรรมิหิ4บาโลเตียะโตเนตัมมานาเกโตปิสงโตภิกขุยะหันติอาหุนิโยหิปาหุนิโยดักขิเนโยอินทรีกรณียโนตระนังปุญญะขิตตะโลกัตตาอาหุนิโยอยวิกายูลาเรปิสีริโกอตุขะยุจิงาไถตันติโหติภิอิอิงา4บาเนปิสงเนยะหาเต อยวิกะยูลาเรปิสีรีเนตองหลุยิงกาไถติบ้าจองเลยสรเอริอลูโกอลูคันโตอาภิอลุชินโกอะมายีอโจจีสุชีสีมาโมลุอาหุเนยะเปตตุเยหนุเทมาดีปาลีสกาลีชีเดเนาะเออิติปิโตเดปาเดมอล่ะตังกะกုံเนมาดิเออิงา4บาเนปิสุเนยะหันติปะทะมะอาหุเนยะเดอาหุเนโยโหติปาหุเนโย ပါဟုနေရောဧည့်လုံးကသာတဲ့ဝိတုပစ္စည်းကိုပဲလူခံယူခြင်းကထိုက်တန်သည်ဟောတိဖြစ်၏အဲ့ဒါဆိုတော့မျက်မျက်နုံနုံလေးကြွေးတာလေကိုစားသလိုမစားဘူးလေအဲ့ဒါလောက်မျက်နှူးတရားကောင်းတဲ့ဝိတုတွေကိုလူခံယူခြင်းကထိုက်တယ်တဲ့အင်္ဂါ၄ပါးနဲ့သာပြည့်စုံမယ်ဆိုရင်နော်တခိနေရောမျက်တော့အလူကိုတမလွန်လောကကိုအကျိုးတမလွန်လောကအတွက်အကျိုးရှိဖို့ရည်ရွယ်ပြီးတော့လူထားတဲ့လူတာနာတွေကိုလူခံယူခြင်းကထိုက်တန
No darang bunye ke down loga da. Loga lungye kamu diu do music ego sai biu bo dua imitan kau ne leyam yi tepui leci de. Turo kau te yau ye jambu. No daga ma yiri. Turo kau te yau ye turo kau te ba ye jambu no. Turo kau te ba turo kau te yau loga ji ma pitun la bi soi eri turo kau ha. Padawari kamu diu do music ego sai biu bo dua imitan kau mo ne leyam yi kau tepui pite. Tadi ngeri aja dulu, mie kau nih ya nih, mie makau nih ya, apa aja tuh malah, tuh naimu beni nih apa tuh naimu, no? Mie kau ha, tina apa buat tuh, ini tak kayak aja ya, no? Yuzi mampu sudah garau, sini nak mampu jodoh, hula? Lalu kanga semuanya solusi yang baik biro, cuci deh, cuci deh gu, cari deh, ada ga? Mie kau na, tiba tadi dalam nama wibu no? อุดิโนบิโยเจนาก็เอราดูยิ้มหกเอริเราเมื่อสวาบียาก็ชี้จูทาร์เลยตอนนี้อาจจะโลกาจีเยเจรนาเดบาลุชี้จูทาร์เลยชี้จูเจดีเนี่ยไทยเดาเอ็งอาเป็นเช่นนี้จริงยามาเลเจนนี้จริงยามเอราโอ้คุณอาลงอะไรเช่นยิ้มมาชี้ยามเอ็งอาเรเนี่ยอุบมาอุบมียาขับยาเมื่อสวาบียาได้บีดอกินยูเนียเล่เขาเนี่ยอ๋อเจ้าเล่เขาเนี่ย ตัววารีโอ้ดีเดียวโอ้ไปดูน้าเลยโอ้ไปดูพี่โอ้ยามเลยสูเรนเดียมาที่มีแต่ชวนเชียนเลยมาฮู้ละตัววารีโอ้เดียวโอ้จูชี่โอ้ไปดูไลน์นะโอ้ไปดูพี่โอ้ยามเลยมันมีโอ้ไปดูพี่โอ้ยามเลยน้าเลยโอ้ไปดูพี่โอ้ยามเลยตัวบ่าวโอ้ไปดูพี่โอ้ยามเลยตัวบ่าวเสียงเลยอุกมาโอ้ยังเข้มแข็งท่าฮู้ละเช่นนี้มาจีโอ้ยามเองอาลีเจไม่ไปกินเลยเนาะ
นาทาวเมตะเยเรตีขันเนตวาเยเรจินจุ๋นเนาะเอ้อะหล่านี่กูมุเตติรอเปียวตัวมาหุล่ะเอ้อนี่โหลเวอะพูดแต่เนี่ยดูซาเตี่ยวผิดผู้คุณนี่โหลเจตนาเรามาก็รอยะหันนี่กูเวอุซาไปปิรอฮ้อถ่าล่ะสุดยะหันโหลดีกูเปียวถ่าหุล่ะตะกาตะกะมาโหลเลยเวเอ้อไอ้งาลีเจนเนี่ยปี่สงเมสุโลชิยะตัมโบชิเดลูเตี่ยวมาผิดไปหุล่ะผิดล่ะมาเนาะ เอวีนี้อย่ายะหันก็ตะမျိုးရှိတယ်တုတ်တန်အရာယဟန်ကတစ်မျိုးရှိဟုတ်လားဒီဟောကဟောတူနတ်မူလေးဖြစ်စီမနှုတ်တော့ဘာဟောတူလူမူလေးဖြစ်စီမြတ်စွာဘုရားရဲ့အကျင့်မြတ်စွာဘုရားရဲ့အယူဒီအယူအကျင့်သူများတယ်ဆိုလို့ရှိရင်ယဟန်လို့ခေါ်ရတာပဲဆိုတာဒီလူတွေကြားဖို့တယ်မဟုတ်လားနော်ဒါတွေကလွတ်အောင်ကျင့်မယ်ဆိုလို့ရှိရင်ယဟန်လို့ခေါ်လို့ရတယ်မဟုတ်လားဒါကတုတ်တန်သဘောနဲ့ပြောတာနော် အမျိုးမျိုးမတို့လားတဲ့အဓိပ္ပာယ်ကိုသွားကောက်မှလည်းသူ့ရင်ရသေးတယ်ဟုတ်လားအေးဒီနေ့မှာဦးဇင်းတို့ပြောချင်တာကဘာလဲဆိုတော့တန်ဖိုးရှိတဲ့လူတယောက်ဖြစ်ဖို့အတွက်အဖိုးတန်တဲ့လူတယောက်ဖြစ်ဖို့အတွက်အင်္ဂါဘယ်နဲ့ချက်ပြည့်စုံရပါလဲ၄ချက်ပြည့်စုံရမယ်အဖိုးတန်နဲ့ယရနာထိုက်တဲ့ဆင်းကြီးတွေကောင်ဖြစ်ဖို့တောင်းအင်္ဂါ၄ချက်လူနေသေးတယ်အဲ့ဒီလိုပဲဟုတ်လား အဲ့ဒါပထမဆင်းကြီးမှာလိုအပ်တဲ့အင်္ဂါရက်ဒီပါလဲသောတာသဟောတိတဲ့သောတာသဆင်ဦးသည်ရဲ့စကားကိုနားထောင်ပြီးနားလည်ပြီးဟောဒီဖြစ်ရ၏ဟုတ်လားအဲ့ဒီလိုပဲဘုဒ္ဓံနဲ့လူတယောက်ဖြစ်ဖို့အတွက်အာဟုနေယပါဟုနေယစသဖြင့်သောဂုံပေါင်းခဖို့အတွက်ပထမရှိရမယ့်အင်္ဂါရက်ဒီပါလဲဆိုတော့ဣဒာဘိကဝေဘိကုတထာဂတဗောဟိတိတိ ธรรมวินัยติเตยามานิอถิงกัตตวะมนติกัตตวะตัปปะเสตตะตัมมานาหริตวะโอหิตาโตตะธรรมันตุนาติปาลีนี้တွေကလည်းရုပ်အုံးမှာပြနောက်မှရှင်တရားကပေါ်တော့တော့เนาะဒီကိစ္စမှာညာဟုတ်လားအေးပထမအင်္ဂါရက်ကဘာလဲဆိုတော့တထာဂတဗဝိတိဒီဘုရားရှင်ကိုတော်မြတ်ဒီဟောကြားတော်မူအပ်ကုန်သောဓမ္မဝိနည်းတရားသဖြင့်ဆုံးမရာတိသာသနာတော်မြတ်ကြီးမှာဓမ္မဝိနည်းလို့ခေါ်အပ်တဲ့တရားဒေသနာတော်တွေကို အထိန်ကတ္တဝါလိုလိုချင်းချင်းနှစ်နှစ်တည်းမြန်မြန်နုံနုံပြွယွယ်အထိန်ကတ္တဝါစိတ်ထဲကတကယ်ကိုတန်ဖိုးထားပြီးတော့လိုလိုချင်းချင်းနားထောင်ရအထိန်ကတ္တဝါကအဓိပ္ပာယ်နှမျိုးဖွင့်အထိန်ကတ္တဝါအယူဆိုင်အောင်နှစ်သက်ပြီးတော့ခရီးရဲ့တရားဆိုလို့ရှိရင်လေအရေးတူအရေးပါအသားတွေကိုဖောက်ပြီးတော့အယူကိုဆိုက်သွားအောင်ကြိုက်ရတယ်ဘောပေါက်တယ်နော် တရားကတဗဝိတိတိဘုရားရှင်ကိုယ်တော်မြတ်ဟောကြားတော်မူသောဓမ္မဝိနည်းတရားတော်မြတ်အပေါင်းတို့၌အဋ္ဌင်ကတဝမျက်မျက်နုံနုံပြွယ်၍သဘာဝစေတနာတမနာဟရိတဝအောဟိတသောတာဓမ္မသူနာတိအလုံးစုံသောစိတ်တွေနဲ့ဒီထဲကိုစိတ်ဝင်စားပြီးတော့ခရီးရဲ့တရားဟဲ့ဆိုလို့ရှင်နားကိုထောင်းနေအောင်စိတ်ထဲကအဲ့ဒါလောက်မြင်လို့တာဝင်စားတာနော်အဲ့ဒါလိုစိတ်ဝင်စား အိမတန်မြင့်မြတ်နုံနုံတန်ဖိုးထားပြီးတော့မြတ်စွာဘုရားရဲ့တရားတော်တွေကိုအောဟိတသောတာဓမ္မသုနာတိတဲ့တရားတော်တွေကိုနားထောင်ရမယ်။အဖိုးတန်တဲ့လူတယောက်ဖြစ်ဖို့အတွင်ပထမအင်္ဂါရက်ဒီဘာလို့ရမှာလဲ။တရားတွေကိုနားထောင်ရမယ်၊တရားနာရမယ်၊စာဖတ်ရမယ်ဟုတ်လား။ဒါကယူမိုက်များမြတ်စွာဘုရားရဲ့တရားတော်တွေကိုလေ အဲ့လိုမျိုးတရားကိုနာယူကြည်ညိုခြင်းနဲ့ပြည့်စုံတယ်ဆိုလို့ရှိရင်ဒီလိုဟာလူတယောက်ဟာတန်ဖိုးရှိတယ်လူတယောက်ဖြစ်တယ်ဟုတ်လားဒါကြောင့်တရားနာဖို့ဆိုတာအင်မတန်လိုအပ်ဘူးဦးဇင်းတို့ခရီးပြည့်စေကဘုရားကလွင်ရင်ကျန်တဲ့ဘေးပုဂ္ဂိုလ်ဘေးတတ္တဝါမျိုးမရှိဘူးသူများမပြောဘဲနဲ့တည်ယူထုံးတာမရှိဘူးနော်ခရီးတို့ပြည့်စေကဘုရားတို့ကဖြည့်စည်းထားတဲ့ပါရမီတို့ရဲ့အစွမ်းတတ္တိကြော
เตียบีญญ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 
Dajang sekarang dekonsa dajang hal. Dudia wiyet.
นี่ลงไทมงเปียวผู้ชูคนลูกปุ่งไก่มงผู้อะญาจีจองได้ตั้วสิแหน่แต่ผู้ชื่อได้สกาตะคนเราจ้าได้อย่างอะญาจีจองได้ตั้วไหนตะอย่างแม้สอนพระยะเตียรอฤาลิอิปตันตัมผู้ชื่อได้ใจนี่ฤาลิผู้ยินตั้วสิจ้างนี่ฤาลิผู้นุตั้วสิถูกต้องมองนี่ฤาลิผู้เล่นตั้วสิผู้นี่ฤาลิผู้อี้ตั้วสิพระยะเตียรอ เองกูรีมาละมาเจียมกูละเจ้าเนี่ยน้องสาวอเมริกาตั้งแต่สุบิดอดากายไล่ดามหัวละไอ้ที่มาเมียสวาบียาก็ตุ้ยมาบัวกันเนี่ยโบราณนี่ไอ้ที่อเมริกาตั้งแต่ดูดูดูไปยามเมียตั้งแต่สุบิดอดามเมียสวาบียาหน้าไล่ดามเป็นหัวละไอ้ที่มาเมียสวาบียาเราไปดูเป็นไล่ไล่ตุ้ยมีละไม่มีกูไอ้ที่มาเมียสวาบียาโบยังงี้เย็บบ้าไอ้ที่มาเมียสวาบียาก็สกัดคงเจียวไล่ อันนี้มันยังสวาบียาก็สกัดคงเจียวไล่เด็กไม่ได้อันที่เบี้ยปลาเบี้ยลิขันจันนี่เด็กเด็กแม่หน้ามาโม่ไหนมาบ้านไหนจีนี่ล่ะอันนี้ก็ตัวน้ำเลยเชียนเดียร์ยังสุราลิงยาบีเราไม่เจอบ่าวเชียนเดียร์เป็นไอ้เจ้าลิงยาเจ้าอย่างนั้นเลยเขาเด็กเด็กงาเราก้มมือมาก้มมือดิอารมณ์เป็นแบบบีเดียด้วยเจ้าตาเดียร์คือตัวเดียร์ไม่รู้เรื่องด้วยเจ้างาเชียนนี่ล่ะเขาล่ะ เดี๋ยวเราเรียนมาเก่าหน้าเรียนกูพิจูบีเราดูได้มือดีมาพิจูบมือดีเราตอนเรียนมาหนึ่งจ้าแบบเช็ดดีกูเชี่ยชูบีเราเต็มที่นี่ละที่สกาลีตะคอนเนี่ยเองกูรีมาลายเล็กกะกันท่าเรด้าฮะลูกจ้าตัวละเว้ยเอาละสกามียาละมียาบุมียาบุเน้นเนลีเอรีเน้นเนลีเอรีเน้นเนลีกูจ้าเลยอะไรเนี่ยดูเดียวแบบเช็ดตัวละเปล่าเลยตัว เราจะดีไปแต่ยิ่งจะพูดเลยบัดเดียวเองนั่งยิ่งต้องยิ่งสุดนะจะพูดละทวิตีมีกูส่วนใหญ่ก็ต้องมีนี่เนี่ยที่รู้ไม่ก็ยิ่งกูโตยาได้เลยเนาะอันนี้บัดเดียวก็ยิ่งนั่งยิ่งต้องยิ่งหาแต่นี่เราโตเร็วตัวเราอย่างนี้ไม่ยากดีดีเนี่ยจะเวทว่าเช่นอันนี้มาเมื่อไหร่เดียวกันแต่นี่ไม่ยากไม่ใช่เลยด้วยจากที่จะมาเดียวกูงาขอตัวละ ไอ้มาดูดูเจ้าหน้าที่ดูดูโตเรมาเต้าสามมือยูนีโร่ไอ้เดียวนี่จ้าดูตัวใบเนี่ยจะได้นาเรียกูไอ้ที่จะมาก็ทุบบีโร่โคบีโร่ทอดีร่าไอ้มาดูดูโน่ลาโรสิดีดูบีโร่ด่าเรียกูจีช่วยบีโร่ไอ้มีดมีกูไล่ชาร์มีดมีไล่ชาร์ยังเนี่ยดิเมนต์เป็นออกมาเรียนตัวนี่เราบุเรียนไม่ได้เอเจนต์จีเลนจีนีเราบุเรียนยศวิญญาณกูด้วยละยศวิญญาณตัวดีแล้วก็ลาเมสุดาดีโร่จูบีโร่สองนี่ละกู เอริมันยังสวาบียามาดูรูปดีบาบูดูรูปบุญเนี่ยดูรูปอัมมาวเนี่ยเอรันเนี่ยเป็นยังรูปดูรูปมีเดียดีนะมาไม่มาเดียวแค่ตัวเราไม่ยังไล่พูดละข้าพเจ้าไม่รู้เลยเอริไม่มาวันที่เราเช้าเนี่ยนะพี่ชนะรู้ตัวว่าหัวเช้าเนี่ยเนี่ยกูกูเช้าเนี่ยเบี้ยมีเมื่อเช้าเลยเด็ดดีไม่กูนี่ไม่ไล่เนาะถึงมาอีเมีย สุดแล้วก็ตุ้มยาวนาเลยเอาจูดายาเนี่ยกูกูนาเลยเอาจูยาจูดายาเนี่ยเบี้ยก็ปูบีโร่จะมุ่งชิมเลยลูกตาลีกูมีละเนาะเอริสกาดคงเอาไปบัดเอาไว้กินเอาหนีตรงจีกูเอริมีดมีกูเสียชาบูมาส่งเช็ดดอกทำเสียจ้าดอกยาสวาบียาทำมาเว้กูกูกูนาเลยเอากูกูกูเว้เสียร้องเมย์สุบีโร่ยังหันจูบีโร่เอาส่งยานาลีเช็ดตัวละหมดละ ไปได้ยังไงมีอะไรล่ะตะโกนเนี่ยที่ยาวด่านอ๋อไอ้เจ้าเลยอะไรเนี่ยดูเดียวแบบที่ตัวเราเนี่ยเจ้าเลยตัวน่ะไอ้ตาดูดารีกูเอเจนต์ดูว่านิยูจีเจน่ะเอาละปีต่อตาดีกูไปปีต่อเชฟกูใครน่ะแต่ก็มาดีเดียวไปดูเลยเจ้าบุล่ะเจ้าบุกูพงศ์ยิ่งกูเจ้าจีเจนฮันดูเลยกิดดาโกรมีเอาละกิดดาโกรมีดูเย่ดูว่าไอ้เมื่อเช้าเนี่ยเราอู้ เอริมาแต่ที่ยี่เดียวเองอ่ะช่วยดีมวยก็กูดูการกงเนี่ยด้วยเจ้ามีด้วยดีเชิดตัวเรื่อยๆสู้เลยตัวเราท่านเจริญกิจสาบอ๋อเนาะเอรันเนี่ยเส้นยี่เนี่ยเราตู้ยังต้องเงินเดียวว่าเชียงบีนะไม่มีด้วยดีเชิดตัวเรื่อยๆแต่เจ้าไม่เชิดตามมึงไม่ดูเรื่องดีเชิดดีกูต้องชอบในเนี่ยกันกงตัวลูกเชียร์ไม่กันกี่เดือดลูกเชียร์ไม่กันกองเดือดลูกเชียร์ไม่แต่เจ้าดีมีด้วยดีกูดีเรื่อยตัวไปเราเชียงยังเอริกิกามีด้วยตัวเราเจ้าหามจูบ้า เนาะไอ้ก็ดีมีด้วยกูช่วยดีมีดีลูกมีเนี่ยลูกฮะถ้าผมกันชี้ได้ช่วยดีมีดีกันเนี่ยจ้องตัวเราผมมีด้วยดีกันเอาละไอ้เรื่องนี้เรื่องมาช้าบีเราเจ้าเนาะไอ้กีตาร์โกรมีที่ตาสุดาก็เป็นมีโตโกรมีสุดาก็ตัวยังมีอันหนึ่งแน่แม่บ่เนาะ
Eri kelima lega mieno, mizu ilo suma miemu da shuiring wiri lo mie. Shuiring wiri wu bane ma cham di ibo pung wiro yau ni ra soro. Ha, dapalu daru shuiring wiri wu di lube yau yadala. Ape maru kami jada ma shuiring wiri lo mie ma. Eri ma eri mizu miga eri mizu wiri wu kain wiro, ya lai do tu le te jada shuiring wiri chiti. เออนั่นแหละดีอยู่ตะมี้เนี่ยไถ่แต่เลยสุบิแล้วไอ้ตะเท้ก็นี่ดีกลิ้งมานี่โหไอ้ขอทวบิแล้วซ้าเนี่ยปีซ้าปีด้วยดิขึ้นทวบแล้วจิตสีอารมณ์นี้ชวยเรียนวิริยเปลี่ยนขึ้นเออนั่นแหละตู้โหอิมตันอุซาปีอุทุทะเพียงตู้เนี่ยมุยทวาละได้ตายอกจาเลยจังปูปิแล้วตะไอ้นูอ่ะตู้โหอลีทาเลยอันนั้นตู้ก็เลยดีตาเลยโหใส่ไปแล้วขึ้นเออนี่โหขึ้นเนี่ยโนโลไม่ว่าได้เฉยมาเว้ยสังขารตะโบเตียะเนี่ยเงเรจี้เด ดีโลมชีฮู้นี่ไอ้กะเลนี่ตีทุ่งตัวไอ้มาตุเบโลมาไม่ชีให้เนาะที่ตาดีกะเลโหป่วยไปแล้วไม่ตีได้บ่ชีกุไปจักบ่อะยะตะกาเนี่ยยวาตะกาเนี่ยชินยีลีเนี่ยบ่ขึ้นนี่ล่ะโหชูนี่ล่ะเอ้อล่ะเนี่ยอติญญ์ชีได้ลูกเดียวก็เนี่ยเดียวมากูไหนเนี่ยดูมาตีได้ชีตะวันจ้องกูหญ่นปะไล่ตาเมียสวาพะดีหยอดตัวเลยเอ้อล่ะเนี่ยเมียสวาพะก็มากูไปไม่หุบดิ ลูกคำมาไม่ตีบุตรเองอ่ะมองยันสันเนเน่เราจะอ่อนจังเกลเนาะเอ้อแต่ดูหุบีสุบีรอดตาเด็กเลยป่วยบีรอดแต่เองเด็ดเด็ดมองยันสันเลยเด็ดเด็ดเป็นธรรมตาลีโอเชกุมาดูเนเน่มาก้าวบุบเราอยากจะน่าลุ้นดีอยากจะน่าลุ้นดีคุยอยากจะน่าถ้าทำไม่ยี่ปีดีเด็ดเต็นโนเต็นโนเองอ่ะดูเดียวมาไม่ตีบุมาพิมานอ๋อลูกเราไม่เชื่อทู ดูไม่ดีรู้ได้อีกสิบ้างมั้งล่ะไม่ใช่กูเอร่าเนี่ยเด็กเองเส้นเด็กเองเนี่ยใจเย็นใจเย็นเนี่ยดีเย็นตัวเดียห่างมาดูเตี้ยวเทียบชิดทำมาหกูอารมณ์มาพิชิตนี่ละลูกตัวเบาเบาตัวดูไม่ดีรู้ดีเลยเองอ่ะมองเย็นใจเลยเนเน่ต้องเกิดสุดเลยสกัดข้อนี้ที่มีอยู่ตรงนี้ฮะตาดีกูส่งไปบีโร่น่าสงอุจิโนลูกาสีวราอายามาอิเดเรียเรเบคุนิมาเดบับเชตัว ไอ้เรื่องที่เป็นชีเดียร์ยาสันนี่กูจ้าอย่าละที่เป็นชีเดียร์สกัดสันนี่กูจ้าอย่าละจูมจีบูละจูจีเลยแต่ยังลุยยินจีเดียร์พิชเชนเนี่ยพูดแต่เนี่ยลุยเดียร์พิชเชนเนี่ยมีเมียเดียร์ลุยเดียร์พิชเชนเนี่ยชุดเลยสิ่งปัจจุบันชีอาเมเองก็ยังดีแต่ยาเราเมียกูจ้าบูน่าวะมียาจีชีอาเมเด็ดตัวเบาละเด็กไอ้ไม่เมีย เออพูดแต่เนี่ยลูกพี่พูดแต่ปัจจุบันเองอายุดีบ้างเนี่ยยศวาพยายามเดียร์เราดีกว่ามียาจีจ้าบุญดาวาชีอาเมถ้าสูรุษีเนี่ยจำบุษีเดียร์ลูกเดียร์พี่พูดด้วยปัจจุบันชีลังลามาบีฮู้ล่ะเออลูกเดียร์เองอายุสิบปีแล้วตัวยาอ๋อเช่นนี้ลูกเดียร์เองอายุไม่มีเดียร์แล้วโยจีจำมาเออโตเลยโนเด็กมาจีเดียร์ ได้ยินเสียงยีเร่สิ่งเสียงมารีกูได้ยินยามาเลยยันดูรีกูได้ยินยามเชียงสุสุรตั้มมาบ่ป้าเจ้าเลยกูว่าไม่ได้ยินดียันดูว่ากูตั้มตัวกันนานเลยตัวหนาเลยตัวเชียงละไม่ใช่ตัวไม่ได้ยินกูว่าตัวตั้มกูว่าไม่ได้ยินตัวว่ากูตั้มที่เรื่องเรื่องกูมีเอาชีตานุยันดูสุรเดชกับกูก็จะที่เรื่องเรื่องตัวบ่าวบิดาเขาละ เอ้ดีมาสูรุได้ดีเวก้าบาลเลสุดีตาหน้าเราจะดีมาจะหันมาดีแต่ยังเชื่อเยสิชี้อเมสุระบาหูเบี้ยวหน้าเราโอ้บานังกามาวิเดกันนาดีวาดีดีเบจเฮดีวินอดีดีฮันเดดีบียนดีกันอดีนาบ่าวงกมีดีโอ้บานังบียาวาดาวิเดกันโอ้บานังวีนาวิเดกันโอ้บานโอ้บานีบาบังกีอากุตเลดามี นาดีวาดีดีเบจดีวินอดีดีฮันดีดีเบียนดีกันอดีนาบ่าวงกมีดีเบิกเอาอีเบิดนาดีวาจิตาจิตามีรู้อุบานามชิบบ่อยลาโลกามาวิเดกังกามาบุญนี้เนปตะบีรอดุยนี่เรดุยดีกูนาดีวาดีดีมีมีเอตันดามาเลมะคังได้ยังไม่สุดาบาจูราเลสุมีมีตันดามากามาวิเดตคุปชิลาเรสุโลจี กามาวิเดสุรากามาโกงโกงยันสีดาดิเบตจิตีเรเนาะยินบุจาบุสาบุนันบุจุติบุเสนาดิเรสุยินดาบาลเลกามาวิเด
Eri kama wite pshilai, eri kama wite go mimi dandama lekka matabu. Hola, nadi wate di sura di di. Nadi wate di bazahe di pesha i wino di di pesha i hana di peta i. Piandi garo di. Asunda mapshi au pesha i. Naba wong kamidi, naba wong nauda daba mapshi au nauda daba mapshi sindu kamidi yau si i. Kama wite pshila lo si yin dhari wu pesha di lage mimi dandama nauda mapshi au chusari. ไอ้หลูเวยาบาดาวิเตยาบาดาวิเตยဆိုတာဘာလဲစိတ်ဆိုးစိတ်ဆိုးနေတာစိတ်ဒုနေတာဘယ်လိုပါ့ကိုမကြည့်မနဲ့ဖြစ်နေတာဟုတ်လားတော့ဘာလဲဝိဟိန္တာဝိတေဘယ်လိုပါ့ကိုညှင်းစေခြင်းနေတာစိတ်ဆိုးရုံနဲ့အာမယလို့ဘယ်လိုပြောပြလိုက်ခြင်းတာဘယ်လိုလုပ်ပြလိုက်ခြင်းတာအဲ့ဒါဘာတွေလဲဝိဟိန္တာဝိတေအဲ့ဒီသိုးွားတဲ့ဝိတေတွေဝင်လာလို့ခြင်းမိမိတန်တမှာလက်မခံမဲနဲ့ဖေရှားပြလိုက်
Ubalu bali babagi aku dari dami bezadi wino didi. Nadi wadi di bezadi wino didi hanadi jadi kerodi. Si bola de babagi aku dari dami jumare aku dodi asuru. Nadi wadi di mimi ya tanda malemaka. Aku diri nyinone aku diri mimi tanda mapsi lain bale. Lemakamene erau pesanai om chusara. Era jandu go takeme. Jandu ye tabo sura le wule mimi tine no. Jandu sura kuga mataye tuga tan. Tumateye kuteima. Izabo le go kaune wa suene ya. Kudini ama kama wite biawara wite wina wite. Nyinone. မကောင်းတဲ့အဘုဒ္ဓတရားတွေကိုရံသူလို့မြတ်စွာဘုရားကပြောထားဟုတ်လားအဲ့ဒီရံသူတွေဟာကိုယ်ကမတတ်ရင်သူကတတ်သူမတတ်ရင်ကိုယ်တိတ်ဒါလေးကိုနည်းနည်းလေးဒိဗေပေါ့ဦးဇင်းတို့ပြောပြဆိုကြပါစို့ဘဝတန်လျာကြီးကိုအကောင်းလို့မြင်နေတယ်ဒုက္ခသစ္စာလို့မမြင်ဘူးအဲ့ဒါကိုဘာခေါ်မလဲအဝိဇ္ဇာမောဟကောင်းတဲ့တရားလားမကောင်းတဲ့တရားလား ไอ้ไอ้โลอำมันไม่เห็นโลอวิชชาริโมหะริพุ่งล้นทาโลบวชตันเนี่ยกูก้าวหนีโลถิ่นတော့บวชตันเนี่ยอ่ะบ่มาตันย้อนสิไม่เป็ดเพ้เนี่ยบวชตนาโซเรโลภะก็เสร็จปิ๊ดอผิดล่ะไอ้โลภะก้าวดล่ะสู้ดล่ะสู้ดิไอ้บวชตนาโซเรโลภะผิดล่ะยังบวชโซดาเสร็จๆๆๆปิ๊ดอผิดไม่หนีไปกูล่ะผิดหนีมั้ยเนาะบวชโซดาเสร็จๆหนีมั้ยเนาะ ไอ้เสร็จขึ้นนี่ไอ้บวชหาเตซ้องขึ้นเนี่ยหนีกุไม่ตัดอย่างนี้กูล่ะเนเน่ตบอกปอกล่ะพี่เนาะดึกมาอีดิหุล่ะเอ้อำมันใต้ไม่เหมือนรู้อกางหลุถิ่นรู้หลุจินเนาะตนาโลภหลุจินเนาะบวชตันเนี่ยมาเสร็จๆปิ๊ดแล้วผิดนี่จินสุดะวิบากะวุจีเสร็จปิ๊ดแล้วไม่เลวล่ะเอ้เสร็จๆปิ๊ดแล้วผิดเลยสุดะเสร็จๆปิ๊ดแล้วไม่เปียกูล่ะเอ้อะไรอิมตะลีเน่เดอดิอกุโตรีไม่ก้าวหน้าดิไม่เปียดิเดเนี่ย มิมิดิบวชตันเตยามาอภัมมันเตยามั้ยဆိုတဲ့အဓိပ္ပာယ်ဘောပေါက်တယ်เนาะအဝိဇ္ဇာ ဓိ လောဘ ဓိ လူကျင်တာ ဓိ ญาติญา ဓိ ရှိနေသေးသည်မြဘဝ ဓိဖြစ်ဖြစ်ပြီးတော့အဲ့ဒီဘဝ ဓိကိုစရေစရေပြီးတော့ပေးမနေရပါဘူးလားအေးအဲ့ဒါအဲ့ဒီအဓိပ္ပာယ်ကိလေသာ ဓိမသေးသေးသည်မြမိမိတို့သေးရနိုင်မယ်သေးမှာတော့ကြောက်တယ်မဟုတ်လားအခုမကြောက်ဘူးဆိုတာမသေးသေးလို့မကြောက်တာဟုတ်နော်တရားယူမိုက်မြ အဲ့တော့သူမသိရင်ကိုယ်တရားမယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုသဘောပေါက်တယ်နော်အေးဒါကအင်မတန်နည်းနည်းတဲ့အဓိပ္ပာယ်ကိုနည်းနည်းလေးဦးဇင်းတို့နားလည်လွယ်အောင်ပြောလိုက်ပါဦးဇင်းတို့ဘာသွားပြီးတော့အမှတ်ရတော့ဆိုတော့ကောသလမင်းကြီးကမြတ်စွာဘုရားကိုလျှောက်တယ်ဗျာရှင်ဘုရားတဲ့ဘယ်တရားတွေမိမိတန်တမာရှိမယ်ဆိုလို့ရှိရင်အာဟိတာယဒုက္ခာယအာဖာတုဝိဟာရာယ เบเตยะริมีมีตันตะมาရှိမယ်ဆိုလို့ရှိရင်အာဟိတာယဒုက္ခာယအခင်းရဲမှာလဲဒုက္ခာယဆင်းရဲမှာလဲအာဖာတုဝိဟာရာယမတ္တမတာနေရမှာလဲတဲ့အင်မတန်ကောင်းတဲ့မေကုံကလေးဘေတရားတွေပုဂ္ဂိုလ်ရဲ့တန်တမာရှိနေမယ်ဆိုရင်ဗာလဲအကျိုးမဲ့ဖြစ်မလဲဆင်းရဲမလဲမတ္တမတာနေရမလဲအဲ့ဒီမှာမြတ်စွာဘုရားကတရားကြီး လောဘရဲ့ဒေါသရဲ့မောဟရဲ့ဒီတရားသုံးခုရှိနေရင်အဲ့ဒီတတ္တဝါဒီအကျိုးမဲ့လိမ့်မယ်။
Eri dadawadi, shinye lime. Eri dadawadi, madamata niya lime. Eri lumya swabhya ga hore. Hobiro, nichok, kaathali lumya swabhya sabhiro hore. Dikaathali ho, ini lo imedan jaipa. Dobo dodo za moza, buri dan baba zidana. Hei dadi adada muda dada dada wata pala. Dobo dodo za moza, buri dan baba zidana. Hindari ada tamu dan zatara wata belam. Jadi mereka baca orang itu. Lomba di dona di moha di cilabi solusi ini. Wahben ye di wahdi ha wahben gu sadlumiu. No? Ngabioben ye di ngabiodi ha ngabioben gu sadlumiu. Cuben ye di cudi di cuben gu sadlumiu. Siya tadawa, kaya tadawa ku, eri doba doda moha sure, bapa sedega eri tadawa ku, beda lime. Karena aku mati de sedih ini, mau nengai di mainnya. Doba doda moha di, wadi ne tu, wadi ha cip bola ya migen waben ku, abdi mita pula. Eri doba dekara maru udilu tadama. Nadimu nama le mu jom si bolare doa doa moha sura tiya suri ha. Apsi bo kaya di tadawa gobe adi mada begula adi tali adi tade sura le nemu si le ya. Tapi cuma doa doa cino lo dekhe gobe adi doa la, no? Tapi cuma doa di tadi cino lo tuh itu yoga nalu yoga sih mada begula. Cawo cawu le mola doa di cino lo di doa la, doa di cino lo di doa la. Takaroh ada bahasa mati dua leh tuh. Nau besok ni ada betul nyusi ni. Enak bahasa tuh. Turo gong dek tiara. Ida iba tiara ni. Turo gong dek tiara ni. Turo gong dek tuh lah. Ii udah bagus kau lah. Makau nak luya masih aman mati. Makau nak luya mah caw ya mah mati. Eri hidup udah bagus. Siapa jauh masih lo busui. Enak turo gong dek tiara. Lomba di tengah jalan lalu sih, setia aku mati bawa umala. Tola di tengah jalan, di luar jalan caw siapa? Di luar luar caw siapa? Aku duka bimak lalu di jodoh lalu caw ya kau mati bawa umala. Lomba di tola di aji lalu, siapa kau mati? Caw ya kau mati? Bah ada cut dua lalu, sudah kau ada cut dua lalu. Eri ini beli gua tuh apa yang beli, orang itu mainnya. Tanya Mimi ga tu gua mendaya, tu gua Mimi gua tak mesra. Hari lelu Mimi, loba doa moha asasi do, aku tu diari lu tuh apa yang, no? Tada naro mata ye, siapa ye mesra? Tambah do turi ye, ada gua jiwa jora mahu, bagu jiwa jora le. Ini loba doa moha, selalu diri jaya jora ye. Kama wite, Pyabada wite, Wihita wite, Papa Dhamma. Hola. Eri makaunye deyari mimi dadama pshila ye. Benai aung tanai aung chuta jindhi vini era balu nira le. Daye shayye re inga yane bhiju nira. Dhamma lebe sinjiga putama le. Hola. Eri lube dhitaunara mnyaji matam ushira ludi apshikhe ye. Number D, kaya ya dia lorigu, miyaji natau ya me. Ku natau ni doa je mimi gugu tanggu si ang. Tanggu te ang, cuza ni dano. In number D, makau narigu, pesta yere tadi, si ya me. Inga apa neca si doa bi? Neca si doa bi. Dia ga abji doa bi ni, no? Lije dong yo ya. Tiada menangis asa ajari kain saya rasulah. Ujung anda ni anak ni ke kita. Ujung anda hawa ni mana lah ya rasulah. Tapi dia membawa mukhola. Ingat anda cuci doa bilai. Macam cuci doa. Nau tunggu miao seni ye ingat aja mami jadi lah. Yoji sama. Karena isya me dikhan ya me. Hola. Tapi yang dulu kita jika lari lini nyari dari nani gubale, karena isi ame dikhaya. Eri lobe ere. Pagan aro madam usir elu dia apa sih ini? Number two, karena isi ame. Hola. Ada gue mesra biar aje belu jauh biar desu.
Ida bhikkhave bhikkhu kammo hoti. Tidanao nana sikhisaya bibhataya dantamagata vada dabbatari dabbatam padanam. Durodana duragadana vasana padanam. Upanana daririgana viranana dukana divana karana gadukana. Adadana amana panam panaharana divadagazali kohodi. ดีขันญ์สุดาโกอะติโลอเจดีเปเนี่ยตัวไปพ่นเปียพระญาติตะวินยุตญ์ญานโหยงจีซออาภิญพระญาติเทศนาโหดิโหนำโบทาโตอาภิญอะเทศไอ้หน้าท่องจี้อ่ะมั้ยเนาะตะกมะจี้เนี่ยนี่ดีขันญ์เนี่ยสุดาบาเลยดิอีราเบกเวเบกุกัมโมโหติตีตารณะโรมายะหันตะวาติดีขันญ์เนี่ยปิจงมาเลยบาริโหติขันยะมาเลย ติตตะอุณตะจิกิสายะปิปาตายะติตตะอีโกขโมติขันติโหติภิเตปฐมาติขายะมากะอีโกติขายะเมญาติอุตุจองဖြစ်ပေါ်လာတယ်ฌานาอีราเนาะติตตะอุณตะอุณตะภูโกติขันติขโมติขันติโหติภิอีနားလည်တယ်เนาะဒါကိုအကျင့်ပြတယ်ရမလို့เนาะติตตะอุณตะจิกิสายะปิปาตายะ ศีกิสายะสาลอมุติจินโกกัมโมติกันติโหติภิปิปาตายะยีตอดโลเดอโชยีตอดโลเดสาลอมุติจินမျိုးကိုกัมโมติกันติโหติภิสွားကျင်တာတောက်ကျင်တာကိုလည်းဘာလို့ရမှာသီးခံရမယ်တချို့သီးခံနိုင်မလားသီးမခံနိုင်ဘူးတမင်ကသိစာနေပြီမိဘကြောင့်ကမကြက်သေးဘူးစိတ်တွေကဘာဖြစ်နေပြီတော့တိုးနေပြီသေးချာပေါ့စွားရမယ်ဆိုတာကိုသိနေတာတောင်မှသီးခံနိုင်မလား ဒီမခံနိုင်မှုသူမှလည်းလာပြီးတော့ရိုက်တာမဟုတ်ပြောတာမဟုတ်ဆာလာလေးကိုပဲပါတယ်ဒီမခံနိုင်မှုဘုရားကအသေးစိတ်သင်ပြနေတာเนาะဒကာသမားတို့ဦးဇင်းတို့ကိုတနာလုံးလို့အသေးစိတ်သင်ပြနေတာဟုတ်လားအေးကိုသီးခံရမယ်အပူကိုသီးခံရမယ်သီးခံရမှာပေါ့အေးဒါကိုမအေးအောင်ဘယ်လိုလုပ်နိုင်မလဲအေးတတ်နိုင်ရင်အနွေးတွေဝင်မယ်အနွေးကန်းနဲ့နေမယ်ဒါဆိုရင်ရတယ်เนาะအဲ့ဒါလို့မတတ်နိုင်ဘူးဆိုရင်ဘ
Danda magana wana dama dari dapat dapat dana beri kata ya. Niburare, lidai dare, cengkai dare, jebukai dare, bumuali dikai dare, muiru, kenu, tanu, jeburu. No, dari ga tegal malu, ujian dulu dari ne bapci ne dare. Sesan ne dare, dulu gua gida pesan jilu jabala. Minya abu, kuri gal malu ujian dulu dulu, cengkai dare dong, dimakanai, dikanai ngala. Dimakanai muno, dimnya so biar dimakai dengan jalan dare. Eri lu tebawa alio zapsi polare di bumuang riri ye, jangga le palu ya male, tika ya mede si medu ya guri, no, tapi bine tika ya mende bega jenye lare, tete lare, na kau gino, dura udana, dura gedana, wesena bedana, dura udana, dura gedana, mimi ye nare wu, makong tepsin jau lare, jantane, tive meshire, wesena bedana, tebano duri ga pio lare, tekaare wu. Kamu di kandi hodi pi, oh, ini kelabino. Dunia aku bu amna babio lari, di bemisi susu suwe babio lari, lari balu amale. Di kaya me ne babi labiro, ke labi, sabiro babio. Oh banana teriri kana, wilanana dewa nangkrana kaduga nang, duga nangkrana kaduga nang, ada dana amna bana. Bana harana di wadaga zadi kohodi dikhan aku jika ni cipo lare dikhan na ibu imedan kekere dukha wiranare kura shibare bega ni cila khana iya ni cila ku cila bare ture khana aku jika be kubu bian biro nekse doa kese sa pao ni la kau la ala me piya medu da na suma meda na ibu siwa zura khana ta da yung me Hola, adalah yang hari wujudari cila bisulu sih. Belau di cila mana sudah kau di kampung leh yau bisulu. Bana harana, ada kuda yudoan naik naik ni, adi wujudari ka. No, berdegi malam leh takkan leh berdegi rok saya kerja. Karena kerjuga nampi kianjane, kasar de, luma di kampu macam de wujudari. Tapi ujian mah berdegi rok makau leh duri sulu, naal leh beri sekali. Oh ni you biro ni ala orang yang cenderung wira nari dekat dekat makanan gugur juga mui pun biro mabirulah.
ไอ้อะไรกูบาลุยามาเลยดิขาย่าเลยเราอุจโนดีมาเนเนลีซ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 ีเลยเส้นอาชีพอะไรดูเนี่ยสวัสดีบาลีดิขาใครเนี่ยชาดีอุดูน้องปูรารีอีรารีดิขาใครเนี่ยน้องพี่เราขนาดกูกับพี่บอลอะไรตบาวันเนี่ยทำไมซาลารีจีซาลารีน้องดาริกูดิขาใครเนี่ยพี่เราลูเรียสุนากูเดียวเท่านี้ลุยามาบุบบ้านเนี่ยเต้นเนี่ยยันเนี่ยยวนเนี่ยดีใจยันแต่พักการลุยกับกูกูจะหาเรื่องยุ่งยุ่งเจ้ามาเวน้อ อะไรกูไม่เจอกูมีอะไรไม่ได้กูไล่ไปกูยากอะไรกูเลยบาลุยามดิขายามาเว้ยน้าจงขนาดกูว่านี่ปกป้องอะไรเวรนาฬิกาเลยบาลุยามาเนี่ยดิขายามถ้าจะดิขายังสุดอ่ะไม่ใช่ไม่ใช่รู้อะไรเดี๋ยวจะน้องพ่อเลยไม่รู้เนี่ยน้องเด็กอายุไม่เยอะพี่เด็กก็ดูมึงรู้ว่าช่วงมีเด็กดิ้นขันดิ้นยากสุดเลยสักค่ะ ไปเจอเนาะเชื่อใจตัดดอกชีพยาดีฮาลีไปเจอเนาะเมื่อตอนเบียร์ลูกบีก็ต้องบุนิกเองไงอาชูบีโร่จะมาขนาดนี้จะต้องเลี้ยงเราในชูบีโร่เจมฮอร์เนาะการทานเลี้ยงต้องบุปปาริมาวันนี้เนี่ยพี่อาร์เรอเชื่อใจกลีบเป็นฮอร์ละเอริมาเป็นตัวอย่างน่าเรียมาช่วยในองค์เจ้าบุบารีคันดีเปรมันเดบอดีดีขาเจ้าบุล่ะ การที่เป็นมันได้บอดีเด็กคนนี้ว่านั้นเป็นมันวันนี้บูดานายเป็นสิ่งที่เราปรับการดีน่าจะเป็นน้องดีเป็นวิทยาดอที่คนนี้ฮะโลกมาเนี่ยส่งน้องที่เชื่อส่งน้องเชื่อยี่เว่คุณตีเป็นเดียวอาทุเดนน้องยี่ยี่ยี่กันเนี่ยใจยี่ใจกันเนี่ยที่ยี่ที่กันเนี่ยมันเดียวที่ดีที่ดีบีดอตุกุจวนว่าจวนว่าตัวละเนี่ยเนี่ยทบบอดเดนน้อง ไอ้รถดีกว่าดีกว่าเมียลายพี่บอลอะไรพี่บอลอะไรรถเดียร์เรียชุบยาวชุบยาวตัวละจีเวลุดีลายเรียข้าจ้ารอพี่บอลอะไรเดียร์เรียมีมีกูตีบีรอมันโดนเลวเสียรอทบบอกนะรถดีขันยันทบบอกมันเตยาบุล่ะเตยาดีถ้าเจ้าเจนเนก้าเจนเนมาดีขันยันโซเรเจนดีเมียชงนี่คุณเนี่ยดูที่กอดมาเมียสวาเปียเชียงกอดมาจีเปียสุปานอ ตุ้มีราเชียติที่เป็นที่อารมณ์ดีเนาะอันนี้ตุ้มีราเชียติก็พยายามสูบบ้านเนี่ยที่เป็นการเนี่ยสวาพยากรเลยเป็นพยายามเชื่อมเมลุพยาดีจะก้าวไม่ใช่พยาดีจะก้าวไม่ใช่ตัวละเป็นพยายามเชื่อเอาไปดูไปดูลู่ลู่นี่แหละมุ่งไปมาตัวบุอันนี้มาพยายามลองยิงอ่ะแต่หนูจีนาลีกูจะเรียนบ้านนี้ถ้าก็พยายามลองเนี่ยพยายามเชื่อเมลุเนี่ยพยายามเอเลี้ยวเอเลียเรื่อยดีลู แต่ดูจีรายกับบ้านนี้เนี่ยปูโจจ้ะทำมาวันดีจีดูจีรายกันเลยดูดีพยานเนี่ยมันจะรู้เชี่ยหอดีมาขอรมาพยานสุราพิลายดีพยานเนี่ยนอกพยานมาดูจุดเอาสุบีโรพยานกูบาลุจ้าละเลยปูโจจ้ะที่ใช้กันมาเมื่อกันนายเนี่ยน้องใช้กันกูกันลุยยาดีลุยยี่เวจีเนี่ยพยานเราบาลุนี่จ้าละเลยปูโจจ้ะไอ้ลูกบ้านนี่เนี่ยปูโจบีโรกงลุงยันวาจ้าละดูจุดกลิบยบจ้าละเนาะ ไอ้บ้านบ่งยี่บ่มาพยายามว่าเท่าไหร่ก็ไปทายดีหรอกยังสวาพยายามก็ร้องอ่ะอุปยาพี่ไม่รู้เยอะตัวเลยพยายามพี่เอาไปรู้ลุ่มรู้ดอกยังไม่ต้องเอาอะไรพยายามพี่กูยืดเด็ดเดียร์ดีกับบารีเลสุบีโรบารมีปวิเชียนเนี่ยพยายามพี่เอาไปรู้ลุ่มยามเลสุดาวุสันซาเดนเนี่ยบ่ก็ดูสันซาแล้วเนาะสันซาแล้วนับไปจีด่านาบุตรที่เป็นตะกี้ดีเลยเนาะ บารมีเสวะโยรมาเข้าละทานนั้นดีเลนซ์นี่ก็มันยิ่งยาวีริยาเป็นจำมาจำบุเรนะทานนั้นดีเลนซ์นี่ก็มันยิ่งยาวีริยาเป็นจำมาคันดีเลนซ์ได้ทานามิตรุเบคันดีมารดาคันดีสุบีโรชาวคุ้มยามมาบ้าบุล่ะไอ้บารมีเสวะเราอุจโนมาเจ้าบ้าคันดีเย่ดีเบก้าเป็นลูเล่คันดีก้าเป็นลูกสวรรค์ชิดเล่สุราลีกุบโยเจนโด ทารีกูจะนึกว่าก้องดูเช็คลิชาบีโร่เจ็บยาอะไรมาพยายามลองยิงอ่ะคันดีบารมีดีพยายามเอ็ดชิกูจุดเด็ดโตชาวคุ้มยาวเดียลูดูดีเอ้ยนะคันดีบารมีกูไปรู้เส้นอะไรสุดปีนั้นดูบ่ฮู้ดูดามายาเมนอ่ะเชิดฮาบีเบตวีนามาดูเซมีอันดูเซมีซาเอวันเดียดีนี่กี่บันนักรอดีเป็นดีกันเดียว อุบมาดีเนี่ยเช่นอะไรเนี่ยพยายามลองเชิดฮาบีเบตวีนามาดูเซมีอันดูเซมีซาฮอริมหาเบตวีมีอิทธิราเรดูอบอมาเซนเจราเรโกเลนดูเรกาพิชาเร
ไม่สิ้นเจริญสิ้นนี้จึงแก่ซะจิได้อย่าฤาโหลแล้วไปดูซาฤาก็ผิดชะนี่ดิคุเตเนาะไอ้หลุสิ้นเจริญฤาสิ้นเจริญฤาเบลุเป็นตุบ่มาจะอยู่นิพพานโดดเลยเวญีจีมาตายาได้ตะบอเม็ดถั่วได้ตะบอตุ่งเปลี่ยนได้ตะบอสิละสิมันตุ่งมันลุเนาะดะกายุไม่เนี่ย บ้านนี้เนี่ยปูโซลุยรณารีเจชะไล่ลุญีจีก็วันเหมี่ยววันตาเป็ดจั่วไปแล้วหนีล่ะญีจีเกเรนัดดิตะดุยดิสุสุบวยอายารีเพชเจชะไล่ลุก็ญีจีก็อเม็ดถั่วได้ตะบอสิล่ะเอริก้องไม่ก้องกูมหาปฏิญีจีหาไม่ต้องเปลี่ยนละลุမျိုးผิดบ่ล่ะเนี่ยก้องเนี่ยโลกะระไม่ก้องเนี่ยโลกะระนี่กูไม่ต้องเปลี่ยนเลยเนี่ยสิทธิ์แท้มาไม่ที่ไข่แท้เนี่ยบ่รู้อย่างมาเลย ดีขันยามเองเอริโลดาดีขันในเมื่อส่วนเอริอัจฉินนี่เต้นกูพยายามพิษอ่องลุกเลยเด้อยูยูเลยเจอแล้วไอ้ตัวนี้เปล่าอ่ะไม่ก้าวมุล่ะแล้วขันธ์นี้เนี่ยอธิบายกูไอ้ตัวเจเจเจเนี่ยตบก็ยาเมเนาะไม่ก้าวน่ะกูมาดีขันยามมาบ่กูก้าวน่ะแล้วดีขันยามทีนี้มาสกาลนี้เนเน่เราพยายามเจอดูดิอ่ะไม่ก้าวน่ะสุดุเช่นอันจิตพี่รอโลกะดาสู้ระกว่าดีขันเนาะก้าวน่ะส่วนอันจิตพี่รอ ดีขันในดวงชีก้าวหน้าส่วนยิ่งมุ่งต่อยาเร่เมียวต่อยาเร่ชีวิตเท่าต่อยาเร่เข้าหูละเฮ้ยเด็กอายุไม่เมียก้าวหน้ากูเลยบาลูพูดลูอัดเลยดีขันบูลูอัดดีถ้าลีเลเวชอาบีอะไม่เข้าหูละทีนี้ยามาดีเท่าเดิมมาเราอุจิโนดีนางาเท่าเดิมมาเราไม่ก้าวหน้าเรื่องดีขันบูเมียจวบยากันยังจานี่ละเนาะบุรีเอรีซาลาวนารีมุ่งติดดารี โจจ้าลาเรสการีเอาล่ะโจจ้าลาเรสการีทารีลูรีเอโจดาบุโจโรนุสมาบีเรลูกเจนโดโรเทนามุเอเยดีเอโจดาเรพินิดาบาจังพินิดเลลูตบาวาจ้าจ้าเชนดาจีดามะเด็กมาจีเนี่ยมาบุโรโจดาเรพินิดาจูบะมาบุโรจูโนะเอาล่ะจูบะมาบุโรเทนิดาตูเทนเนอเทนบุตุเยสิกุกุตีไนกะล่ะ ไม่ได้นะตู้เทนี่นะกูเบิกงานนี่จะเส้นตีละเลยสกาลงานนี่จะเส้นตีละสกาลสุดาเลยกูยังสิเทมาบาลีชีเรสุดาบุพเพียเดเป็นเรื่องเบาไปดูเส้นเทนเฮ้ยถึงมาอีเมียแต่จากกูยังสิเทมาตุ้มยาบุเบลูเทมาเรสุดาเรกูเอลูเรกูพุ่งพุ่งไปดูมันยากจังแต่จากสกามยาเรดูเรกูตุ้งเองก็ลู่อาเรลูเทนาเว้ฮึลู่เรดีก็สกาติงเดียว เท่าไหร่บาลีโลกนั้นตู้เส้นตู้เส้นเท่ามาบาลีชีเรสุดาตุ้มยันยันตัวเองก้าวมาไม่ได้แต่ช่วงดูเรื่องนี้เรื่อยๆที่ข้าวตุกเนตตุกเนตย้อนย้อนไปแล้วก็เส้นเท่ามาบาลีชีเรบาลีเทนี่เรสุดาแต่เพื่อดูว่าตีตัวอยู่ไอ้เรื่องตีตัวไปสุดามันงานนี้กูดีกว่าจะบอกเนี่ยเดี๋ยวเราพูดบาบูบาบูยาบูเนี่ยยันไปแล้วบาลอยากพูดยาพี่ยากายยาพายยาที่ยาก้าวไม่ละแล้วแต่เพื่อดูว่าก็ยุ่งง่อยยุ่งละ ไม่ยอมมาบุญเงียบมาบุญไม่ตุ้มเงียบมาบุญดีกว่าเป็นเรื่องของคนใจร้ายดีกว่าแต่เจ้าจะกล้าบุญรวยรวยเบี้ยวเด่นกันนะเบี้ยวเด่นแต่การที่ชดว่าวันนี้ดีกันนะเฮ้ยที่ยังดีเยอะโดนอะไรฮะตุ้มยังมากู้กูไปลุ้นเชียงลุ้นไปลุ้นยูนีดานกูได้กูเส้นละเส้นละปีโร่พี่นี่จ้าอะไรเหรอล่ะแต่เราต้องเห็นจริงอ่ะเบี้ยวจ้าอะไรสักการีกูลุ้นอะไรกูปีโร่ไปยุ่งใส่เลยเนี่ย ขันดีสมอดีเจ็ดตุ้มบีโร่โดนอะไรยี่เจ็ดมาเชียร์ไปบูล่ะเอ้ยได้ยังบ่เว้นจริงกูรู้อะไรได้ผู้บีโร่ก็ยุ่งใส่เลยโดนจะเดียร์เนาะเด็กอายุไม่เมียเอ้ยลุงเอริกามียาเนี่ยเราเด็กอายุมีนี่จะพูดดอมโยจินได้เปล่านะเอ้ยเด็กอายุงาเนี่ยตาผ่านเนี่ยพอดีผมมีงาเองละงาลาลาลูกโยลาไปเอาล่ะไปก็ลาเลยเราไม่ได้ผู้สาวได้พยายามแล้วตุลุจีมามีบุกเลยดิฉี เนาะไอ้ที่มีบุหรี่สิโรไอ้ที่ตาผ่านเนี่ยว่าจะเนี่ยจ้าโรไอ้ที่มีบุหรี่สวยบิดอ่ะขยี้ทวดเองไอ้ที่เราขยี้ทวดอ่ะจวัดเดียวกูเช็ดจวัดเดียวกูเช็ดเนี่ยข้าจ้าโรที่มีบุหรี่กูสวยบิดอ่ะตัวจ้าถ้าจวัดเดียวร้านนี้ก็เกยเยจ้าเลยอะไรเด็ดตาผ่ามีบุหรี่จีดกาลุงบ้านนี่ละกูเตี้ยวมาไม่ชีเวเนี่ยดีใจสวยตัวเลยลูกเกยเลยเด็ดไอ้ร้านเนี่ยตาผ่านเนี่ยไอ้ที่ยากาทวดอ่ะ ไปก็ตาบุญเจริญงานตาอีดูเราดูเรื่องเกี่ยวกับมีหัวดาบไปดูว่าเลยดูดูเบี้ยวดูอ่านไอ้ตัวไม่เพียบงานตาอีไม่หายมีบุหรี่ก็ไม่ชีเกว่าแล้วเดี๋ยวเราตากันมีบุหรี่สีตัวแล้วอย่างนั้นดูเรื่องเกี่ยวกับยานาไปไม่เลยเด็ดตาเฟย์จีจีกองจีมาจีกูเอากระชาไปดูว่าลุงเอบีบีเอากระตัวยามันนิโมกับจีไปดูตัวนี้
ลุไม่เผยเผยก็เลยลุไม่ได้อ่ะลุไล่ติแก่ๆเปลี่ยนโยเลยเอ้อล่ะเนี่ยยาก็ถั่วตอตาบ้านเนี่ยเอาเปลี่ยนพี่ตอใต้เมียเนี่ยเปลี่ยนย่อถ้าตาเยเมษีดาတော့แหละอเจียวอ่ะไม่ลุอะตอดีๆว่าก็တော့อภีชี้มาเว้ยผิดเหมือนเผยพี่ได้ดูว่าอี้บ่ชี้พี่แล้วยาได้ยาวนเว้ยยาก็ดูดีก็ชัดพี่แล้วเปลี่ยนเผยชี้เนี่ยอตนะอัญญาตาขึ้นไล่ ตาก็เลยนับว่าทาพี่แล้วตัวก็อะไรมีบ่ตีจ๊ะๆแจ๊ะสีตัวแล้วตลอดเยอะแจ๊ะๆไปเมเอ้อดูเปียวเปลี่ยนย่อเลยอะตอยาก็ตลอดเผยชี้ได้เมมบ่ว่าเช่นซีเอ็มโตไม่ชี้ตรงว่าได้ดูดีก็เปียวได้งาตาชี้ตลอดแล้วเปียวได้อเผยชี้ตลอดแล้วเปียวได้อะตอโตอเปียวลุออ๋อบะเนลุโตเนี่ยเอาลงชี้จ๊ะสุเอ้อน่ะเนี่ยยาเดียวยอดตาบ้าเนี่ยเอาลงมีบ่ก็แตกพี่แล้วชี้อ่ะชี้แล้วยาก็ดูดีก็ไอ้จะมาปูสุ เยสไลเดตาบานีกเลตุกุเตเรเลโกเนี่ยวปิ้วจีดองซีลาเรโลပြောတယ်ဟုတ်လားအဲ့ဒါနဲ့ယောဂတေယောတာဘာနေအောင်လုံးရှင်ဟာဒုက္ခအဲ့ဒီလိုဆိုရင်ဘယ်နဲ့လုံးအဲ့ဒီလိုဆိုရင်ငါသားကြီးအပြောလွတ်အောင်တော့တနည်းပဲရှိတော့တယ်ဘယ်နဲ့လုံးမလဲဆိုတော့တာဘာနေအောင်တိုင်မင်းပြီးတော့အဲ့ဒီညီကလေးကိုလဲလဲပြီးတော့ခြေတော်နဲ့ကြောင်းလက်နဲ့ချောင်းကိုကျိုးနဲ့တုတ်တုတ်ပြီးတော့ဝလုံးတောင်းတောင်းတစ
ยูรีลูกเจ้าเลยเป็นได้ไปบางวันเช้าสักการีกูน่าท้องมามียากยูใส่บามียาเองเลยบาปชิมเลยยูรีลูกเจ้าขยันเลยพวกกูมียาวไปกูละที่เบิกันเลยไปยาวตัวสักการสุราแต่ในนี้มียาบาลุยามาเลยดีขยันเลยดีขยันเอาละไอ้ดีขยันเนี่ยสุดเลยจีดุยมีชีวิตสุยัง พูดแต่เนี่ยดังบุษย์เดลูเดียวพิบบอดเวงอาญาบาปชินีเลยชุดเดนี่เข้าละแต่ยังมีมีกูมีมีดังบุษย์เดลูพูดแต่เนี่ยดูเดียวพิจินเนสุยันแต่ที่ยามยาวชี้ยามเอชีดุยดีกว่าเลยดีขันเจนเข้าละบารีกูดีขันยามาเลยมามีเดนอปูรารีอีรารีซาลาวนารีมุติดารีจอรารีสูรารี เราจะมีมีขนาดกูกันนี่พิบบอลาเมย์ยองอะไรวีรนาฬิคุณเรียกว่าจะเช่นอะไรท่านเบียร์เนาะกูมามาซาซาจะมาดูเกาหลีมีอะไรลูกท่านบีเอ็นยองอะไรวีรนาฬิกันนี่เช่นอะไรลูกเรียกว่าเล่ห์จอดอกแค่เดือดลูกจะดูเช่นอะไรมองมองขอรู้งาพิจามาดูอังโจขอมาพิจารณาเรื่องกับมาเจ้าบุญมีสิบุล่ะ คุณจะมาเองก็เนี่ยขณะกูกำยันตาบีนี่เรียนยี่ดีเล็กแค่นี้เรียนจอดอกที่ก้าวนี่เรียนชีนีมาก้าวหน้าหูเลยอยากก้าวมาไม่ตีก้อนนี้กูไม่ไปดูนี่จ้าเข้าละจะมาเองพ่อลาบีแต่จีลาบีส่วนจำมาไม่ลงในดอกบุษโรมาพยายามดูเดียร์ดูว่าไม่ยากหรอกที่ดียาวยาวดูผู้เงี้ยงมาลูกก้าวนี่ละก้าวหน้าถ้าจะไม่ล้วนมาดูด้วยลามีดียาวอะไรดีเวรนาโซรี คุณเรียกว่าจะด้วยอะไรดูบลูเจนไซมันเลยลูกเส้นลาเดนมูลาเส้นลาเดนเนี่ยน้องเด็กอายุไม่เยอะไอ้ลูกเส้นลาบีโร่ดีขันในเนี่ยจีด้วยกูไอ้ลูกเชยมาชีลาเนี่ยลาคุณเรียกว่าจะบีโร่จูดินบีโร่ไม่เล่นเนี่ยมูลาเล่นเนี่ยเนี่ยเนี่ยแต่เจ้าที่กันเนี่ยชีสิจูที่กันเนี่ยชีสิจูไอ้ลูกสูรุ่งเชียงพูดแต่เนี่ยดูเดียวเชยในมาอุบลาพูดเต็มที่เนี่ย ดูเดียวเปล่าไม่มีอะไรเลยสุดาดูเปล่าขนาดยี่สิบเลยสุดาฮะดูยังอะไรพี่อันนี้เลยลักษณะเปล่าดีขนาดนั้นเลยสุดาดูเปล่าไม่มีอะไรเลยสุดาบุพยานี่นะเนาะพามาขนาดยี่สิบสุดยี่สิบเอ็ดเนี่ยมายี่สิบเจ็ดเดบโวลีเนี่ยเจ็ดเดบโวตีเนี่ยเจ็ดเดบโวมีสี่ลูกดูเปล่าไม่ยากุล่ะนั่นเองเนาะแต่ยังดีขนาดนั้นเนี่ยยี่สิบเจ็ดกุล่ะ ถ้าอย่างนั้นมุ่งสิ่งเดียวดูเดียวพิจิตรเนี่ยจะดีอย่างเอ็งก็อยากกูเลยไหมแต่การมาดูเขาเนี่ยมาช่วยเนี่ยเอาไม่ยากไหมเอาละเอ็งก็เป็นแค่ชีวิตวิเนี่ยต้องแค่ชีวิตวิแต่ยังเดียร์เราดีกว่ามีอาชีพจะบุญนาวาชีเอาจูซายาไหมเอาละมีมีกูยังดูตะเพื่อนนิชเช่ไหมกามาวิเดียร์จะมาดูเดียร์สั้นชีเดมก้าวเนี่ยอากูดูเดียร์ดีกว่า เปิดตาเย็นตาดีเชียร์เมย์เอาละชิบบอลอะไรโลกนั้นเดียร์ขนาดกูว่านี่ชิบบอลนั้นเวียนนาเดียร์กูที่ขนาดนี้ขนาดนี้ชีเรเชียร์เอาจูดายาเมย์เป็นแค่ชีวิตวิเนี่ยต้องแค่ชีวิตวิ
ဒီနေ့ကျွန်တော်တို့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 ဒီနေ့ကျွန်တော်တို
ตะบาเปล่าล่ะเลยสรุปดาลีก็เนเนนี่อธิเบกก็ตลอดก้าวเนี่ยหุล่ะญาญันติตาอกตะบุพพาอิมินาติเกนะอตุนาเสรีรันตะวะติงคาระตะเมตตะบุพพะติปฏิเนตะก็ตะเนกะยอวีราก็นิโรธนิพพานังดังคิเตญีวะคันทาโหติดิเบกก็บาเปล่าล่ะเลยสรุป ญาญันติตาอกตะบุพพาอิมินาติเกนะอตุนาอิมินาติเกนะอตุนาอิมยชีลยะละสะโดตันเตยากาละติชาลุงอกตะบุพพาชีชีลุงกะตะคามะไม่อยากพูดดีเลยญาญันติตาอัจฉยะติตาติอัตติตันติชีวาโกอีชีลยะละเตตันเตยาติชาลุงตะคามะไม่อยากพูดดีเนียโซดาชีณีบาเร ဒီကမ္မရဲ့ဥစဉ်တို့ဘဝတန်တရားကြီးရှင်လျာလာပြီเนาะအဲ့ဒီလောက်ရှင်လျာလာဆိုတာဖြစ်တန်းနေတဲ့ဒီတန်တရားတျှောက်မှာတခါမှမရောက်ဘူးသေးတဲ့နေရာပါလေရှိနေပါတယ်အဲ့ဒီတခါမှမရောက်ဘူးသေးတဲ့နေရာဘယ်နေရာလဲဆိုတော့ญาญันติตาอกตะบุพพาอิมินาติเกนะอตุนาเสรีรันตะวะติงคาระตะเมโตตะบุปฏิปฏิเนตะกอง ตัพพะติงคาระตะเมโตอะลงสงโตติงคาระเตยะริเยชุญญิงยาตัพพุปะฏิปะฏิเนตตะโกอะลงสงโตอุปปะฏิเตยะรุโกเปชวนยาตะเนกะโยตะนาโกยาวีราโกตะเมมุกิงยานิโรโรทุกขะอะลงโลเยชุญญิงยานิพพานะนิพพานสุริเตยะริอัตถิตันติชิบาโกอินิพพานโกพ่นท่าละเนาะตัพพะติงคาระตะเมโต အလုံးစုံသောသင်္ခါရတရားတို့ရဲ့ချုပ်ငြိမ်းရာအဘိဓိပ္ပာယ်လေးကိုနည်းနည်းလေးဉာဏ်ကြီးတဲ့လူတွေတက်ရည်ရွယ်ပြီးတော့အသေးစိတ်ကလေးပြောခြင်းသေးတယ်ဗျာနိဗ္ဗာန်ဆိုတာသင်္ခါရတရားအလုံးတို့ရဲ့ဘာတဲ့တော့ချုပ်ငြိမ်းရာတဲ့သင်္ခါရတို့ရဲ့ချုပ်ငြိမ်းရာဆိုတာကိုပြောမယ်ဆိုတော့သင်္ခါရဆိုတာလေးကိုလည်းနားလည်ဖို့လိုတယ်เนาะသင်္ခါရဆိုတာဘာလဲဆိုတော့ ချင်းတစ်ခုဖြစ်လာအောင်အမျိုးမျိုးဝိုင်းဝန်းပြီးတော့ဘေးကနေအကြောင်းတရားတွေအနေနဲ့ထောက်ပံ့ပေးနေတဲ့အရာတွေကိုသင်္ခါရလို့ခေါ်တာเนาะခုဒီကမ္မတို့ဥစဉ်တို့အခုလိုမမမမမမနဲ့သွားနိုင်လာနိုင်အောင်ပြောနိုင်ရှင်းနိုင်အောင်လှုပ်နိုင်ရှားနိုင်အောင်တနည်းအားဖြင့်မသေးအောင်ရှင်းနေအောင်ဇူတွေကထောက်ပံ့ပေးထားတာလေဇူတွေကဝိုင်းဝန်းကူညီပြီးတော့ကျေစုပြုနေတာလေလို့မေးရင်ကံစေဥဒုအာဟာရ ဟုတ်လားအေးလူဘဝကိုအကြာကြီးနေရမယ့်ကံတွေကောင်းတာတွေပြုခဲ့တယ်အဲ့ဒီကံတွေကနေခွင့်ရအောင်ထောက်ပံ့ပြုနေတယ်ကျူကျေကျူပြုနေတယ်နော်စေဥဒုအာဟာရအဲ့ဒါလိုကံစေဥဒုအာဟာရအကြောင်းတရားတွေဟာဒကာမတို့ဥစဉ်တို့ကိုအမြဲတမ်းဆက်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 ပြီးတော့မသေးအောင်မလုပ်နေလဲထောက်ပံ့ပေးနေတယ်ဟိုမိတော့ မီးကွက်ကြီးတစ်ခွက်ထဲမှာစီတွေထည့်ပြီးတော့မီးစာတွေနဲ့အပေါ်ကမီးထွန်းထားတဲ့မီးကွက်ကြီးတစ်ခွက်အမြင်အောင်ကြည့်နော်အဲ့ဒီမီးတော့ကြီးအစမပြတ်တောက်နိုင်အောင်အဲ့ဒီမီးစာလျှောက်ကနေပြီးတော့စီတွေဟာဘာဖြစ်နေတော့စီးဝင်ပြီးတော့အပေါ်ကိုတက်နေတယ်ဒီထာကြာကြည့်ဘူးလေနော်မီးကတောက်နေတယ်ဆိုရင်မဖြစ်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 နဲ့အမြုပ်ကလေးတွေထပြီးတော့အောက်ကစီဟာစီမီးစာကြောင့်ဘာဖြစ်
ตะอเมียนต่องนี่เลยဆိုတော့มีต่องนี่เนี่ยสีก็เลยซี้ဝင်นี่ซี้ซี้ဝင်นี่เนี่ยได้ไปอเมียนน่ะทะพี้ๆเนี่ยกงๆๆๆไล่นี่ถ้าแล้วญาติเนี่ยญาติไม่แยกสีเนี่ยเนาะมีต่องนี่ดีเนี่ยกะละบะลงชีหาอเมียนน่ะบ่ขึ้นนี่โกงๆๆๆนี่อะกันดีอยู่ดอชีนี่แล้วกงนี่เนี่ยสึกกงนี่กูล่ะกงนี่เนี่ยเนาะอันนี้อันนี้แท้ๆไปแล้วขึ้นนี่เลยเนาะเอ๊ะอเทช้าลงก็อ่าล่ะ เตยก็ต้องมาเอาแท้ไปได้ดีมีกว่าดีเลยเห็นสมัยนี้ไม่เข้าล่ะเอ๊ะไอ้นี่มาต้องไม่จ่าได้อภัตติโกส่นพี่แล้วเก็บไล่ได้อต้องจ่าได้อสีอสีโกขนาโกก็ส่นพี่แล้วชูท้าไล่ได้ไอ้อาหารตะเลเนี่ยเค้าเจ้าတို့ดูลูซูพี่แล้วเช็ดดีพี่แล้วหนีจ้ะ
ငါဆိုပြီးတော့သူဆိုပြီးတော့မန်တလူလူနဲ့နေကြတယ်ဒီသမင်းဟင်းလေးရဲ့အစီအစီလေးနဲ့ဘာလို့နေတာလဲလူလုံနေတာနော်အဲ့ဒါတွေပြတ်သွားတဲ့အချိန်မှာဘုံဘုံလေးမှာတချို့မစားနိုင်မတောင်းနိုင်အာဟာရပြတ်ပြီးတော့ပေးရတယ်ရှိတယ်မဟုတ်လားအေးအဲ့ဒီတော့ဒီလိုရှင်းတန်းနေအောင်အထောက်ပံ့ပေးနေတာတွေဟာကာစိန်ဦးတို့အာဟာရအဲ့ဒါတွေဟာသင်္ခါရတရားတွေနော်ဒါတဲ့ပို့ပြီးတော့ဦးဇင်းတို့အကျဉ်းမ
Hari jalan sedih, apa aja yang sedih le? Ujian berapa dua nilai, mikrofon ada dua nilai, ada ni, si nilu, na surale, si nilu, na lulu ini surale, si nilu. Jadi mah akata supir le surale, si nilu, naga cerita lala tu. Hari cawang dia ni, kekonoan ni, pampir, supir, pandirai dah. Oh dah, ada anggo, tidak segini bahasa lah. ใช่ล่ะจะดูเรื่องการดีได้คนเราต้องมาพูดเรื่องเจ้าอะไรเด็กจำเดียร์เลยนะการดีนะเป็นข้าราชการอะไรนะจ้าอะไรเมียนอะไรเมียนามาเลยเราสิ่งที่เรียนจะลงสิ่งเรียนเรียนอย่างสิ่งเรียนนั่นลงด้วยมือสิ่งเรียนอะไรที่จะอยู่เมียนเนี่ยตัวนั้นใช่ล่ะเข้าใจเอ้ยดูเป็นข้าราชการเด็กอะไรเมียนพี่อ๋องพี่อ๋องลงลงนี่เราพี่เดียร์เลยก็คู่พี่จะคู่มีมีพี่ไม่ได้กูนะ เนี่ยนาฬิกาอะไรนาฬิกาอะไรอุราอะไรอีอะไรตุยอะไรตีอะไรขันอะไรอะไรมีอะไรแบบนี้ขันอะไรก็ยังได้ช่วยช่วยเลยเนาะอะไรอะไรเนี่ยอะไรก็รู้ฮะเป็นขันอะไรอะไรเป็นเดชูเรกูว่าซะเป็นเบี้ยเฮียเจ้าก็มาชอบเจ้าก็มาอะไรจะเป็นขันอะไรอะไรดีอินเดียมีอะไรมีอะไรสูงนี่เลยมีมือ แต่เก่าเนี่ยเดียร์มันหกผู้หลุดเรียดูแล้วก็ยี่เด็กมีเนี่ยน้องเด็กก็ยังไม่มีก็มีอะไรจะดูดูได้เนี่ยลูกเนี่ยมาเล่นดีบุเอาเบียร์เนี่ยมาเล่นดีบุเอาล่ะตรงลูกเนี่ยมาเล่นดีบุลองจวนเนี่ยมาเล่นดีบุแต่เกิดเช่นเจ้าเราขันอะไรกูยี่อาบ้าพี่เนี่ยตรงลองจวนเนี่ยตรงลูกเนี่ยมีอะไรมันเยี่ยมมันเยี่ยมดูข้าวยาวเนี่ย แต่เราดูว่าเราดูข้าวยาวได้ก็ยาวมันดีหรือได้เอะบ่มาดูเจ้าแม่โม่เด็กสิกูเพื่อนชายในเด็กเจ้าเรียสุบีรอมีเนี่ยเช่นเจเรสิกูกูหนัวเอาละขมยาเราจะดูว่าเราดีเช่นเจเรดูข้าวเด็กสาวดีหรือล่ะดีดีบุเป็นข้าราชการเรียสเช่นเย่บุบุดีบุเอริสเป็นข้าราชการเรียสช่วยยาดีในบ้านเมย์เอาละ บ้าบ้าเด็กการะทำไมโดนดับบุบดีบดีในเด็กก็ลงจงโตอุบลีเดียรู้กูเป็นส่วนยาอุบลีรู้กูเป็นส่วนยาสุดาวุ่นเสียงเดียรู้เดียกับมียาจีสุดาเลยเนาะอุบลีเด็กอะไรมียาจีสุดาโอ้โหล่ะถ้ารู้เนาะแต่เนี่ยเขายังวิ่งกันนี่รู้นี่วันนั้นแต่น่ารู้ยังชูตัวยังชูการียังชูตัวยังจะไม่มือเรียกเก่งเลยยาในวันสุดเดียรีแต่การะมารู้อุจิโน เชื่อเรื่องอะไรตั้งแต่ยี่มิวมิวจบเช็คเขียนไปเลยเอรีเนียกูตะขามะไม่อยากพูดดีบูดเอาละที่ตรงนี้จะบอกมาเลยตัวเราว่าต่างอาบงอาด้วยยี่เนี่ยเนี่ยกูอยากพูดเรื่องหมดละเอาเรื่องนี้ดีเลยพี่พูดเรื่องพี่มาดีเลยอยากพูดเรื่องลูกยี่สุดาก็รู้เชียร์ยิ่งเท่นแต่เนี่ยพี่มีอะไรมีมีเยอะที่ขนาดกูยกเลิกลองกองยกเขียนเนี่ยยิ่งเท่นชอบพูดอะไรตามมาจะเข้ามากับกูน่ะเข้ามากับเขาเนี่ยไม่ เขาเนี่ยไม่บาลีโบราณเราสอนเพราะฉะนั้นเนี่ยสวาบียาเลยเด็กก็เอ็มเดมานาจีเดียบูนาจีเดียวสิดูว่าเราที่มานาจีเลยสอนดูเดียนดูเย่ลองกูดามาที่เป็นลูกมันยกผู้ได้เนี่ยกูมาเยี่ยมตุ้มยานเนี่ยมันที่สักเช่นตุ้มยานเนี่ยต่างเลยตุ้มยานเนี่ยมันดูมันจะมุบบ่ยาเอาละอะไรเนี่ยตุ้มยานดาวเขาบีร้องอาบ้า งานดีเนาะทุกอย่างอยู่ได้เนี่ยมันอยู่ได้หมดอาพี่เอลูจะจูบเวน่าอยู่อ่ะพี่ไล่ไปอ่ะอยากจะจูบอยู่เนี่ยพี่มาชีเนี่ยตอนนี้เด็กบอกว่าจะตัวละแต่ตัวพี่เราเอรีตอนใจวันที่คุณเด็กก็เลี้ยงยูทูบอย่างละทีนี้เราขอคีข้ากับจูบมาแล้วพี่เรามาตามแล้วมันอยู่แล้วไอ้ตรงงานดีเลยเนาะทีนี้ยังอยู่กว่างานได้ยังลูกใครเนาะใครเนาะตามมาทำพี่เราตามมาเนี่ยเราต้องบอกว่าเป็นเช่นไรเนาะยังสวาบียาก็เอากันในชีนี่แหละที่ตามมาเนี่ยจะได้เ
ပုံနာတဲ့မင်းဒီမြင်လူမမြုပ်ဘူးတာမြုပ်ဘူးတာကိုအသာထားအောင်မင်းကိုယ်တိုင်းကိုပဲနေ့ရက်အခုနာမယ်နဲ့အဲ့ဒီနေရာမှာအလောင်းမောင်း၈တောင်း၄တောင်လောက်အဲ့ဒီနေရာမှာသင်မြုပ်ဘူးတယ်တဲ့ညစွာပဲအဘိညာဉ်နဲ့ကြည့်ပြီးတော့ပြောတာနော်အဲ့ဒီလိုပြောပြီးတော့ဦးဇင်းတို့ဥပဒါလကဇတ်ဆိုပြီးတော့ဇတ်တော်တွေတခုခေါ်တယ်။
Eri bawa dong ada di bawah nanda apa we? Di bawah naji we? Dudi memang buat ini dia cakap itu ya Allah balu kainan we? Yu kainan. Eri mau jinu pihak Allah jadi jika cuaca itu suruh udah apa? No? Umbar dalam kan nama ni, tahta ni sedut dalam. Ada memberi dia dani. Ana naji logi ana macam jika hari itu jadi jika hora, no? Umbadalaka namani tahadani sadudala Adami mriti dadani nati logi anamada Umbadalaka re eribu nanjiye namega no? Umbadalaka sure namene guvere Tahadani sadudala Bawa bau miyaswa no? Dini yama bawa bau Majim itu ne otoroyu miyare chini miyubo no? Dekai ini maimya nale omjoa Hola Ada di namene guvere Naya Allah ni nyukhe bure Naji logi anamata Kuya Allah ma nyukhe bure niya sura loga ma Shihu Tamiya bure de niya sura Ma shi No? Be niya be shi Neiba me shi Hau la rega yumai miya Eri neiba sura miya bure de ya gopale Shabu au Tawaye laye de tadi Tawajin laje de se shi au Wainyu ya Da ujinu ผู้รู้เนี่ยบ่จังเลบันดีโหดอตะผักก้ามกูไม่กู้ขึ้นน่ะเลยสุทีเนี่ยกูก้าวเนี่ยเทียนโหผู้เนี่ยกูไม่ตั้วขึ้นน่ะเนาะเดี๋ยวมาอีเนี่ยเยอะจริงจังมาทีเนี่ยกูก้าวเนี่ยเทียนโหผู้เนี่ยกูไม่ตั้วขึ้นทีเนี่ยกูก้าวเนี่ยโหลไม่เทียนกูไม่ก้าวมูโหลตีดาเนี่ยแต่ไหนเนี่ยผู้เนี่ยกูตั้วขึ้นเนี่ยตีกันโหลๆขึ้นน่ะทีเนี่ยกูก้าวเนี่ยเทียนนี่ล่ะเนาะมิมิยะขันธ์น่ะมิมิยะอัจฉิยะมิมิยะตัวว่
ไม่ดีดีတော့ဖြစ်နေရတာတွေကိုပဲကောင်းနေလို့ထင်နေတာတကယ်စင်စစ်ဖြစ်တာမှန်တယ်ဗျာဘယ်ဖြစ်မှာမကောင်းဘူးဟုတ်လားအဲ့ဒီဖြစ်နေတာတွေကိုပြတ်သွားတယ်လို့မသိတော့ကောင်းတယ်လို့ထင်တော့ဒီနားမှာပဲတွေ့ကပ်ပြီးတော့ဘယ်မှမရောက်ဖဲနဲ့နေနေတာနောက်ဒီလည်းခံနားလည်းခံအိုးလည်းခံချင်းရဲလည်းခံကောင်းတာလေးနေနေနဲ့မကောင်းတာလေးအများကြီးကိုမလုပ်နေတာလေ ဒီတိုင်းပဲရင်ဆိုင်ပြီးတော့နေတာဦးဇင်းတို့မြတ်စွာဘုရားဟောတာတော့ကောင်းတာကနင်းနေတောင်မရှိဘူးလို့ပြောပါတယ်နော်ပါဠိလေးတွေပဲဟောဒီလိုကြီးရဲ့နှုတ်ထဲမှာရှိတယ်ဗျာဧဝံမေတ္တာကေဝလတ္တဒုက္ခခန္ဓာတသမုဒယောဟောတိနော်တကယ်တမ်းတတ္တဝါတွေဖြစ်နေတယ်ဆိုတဲ့ဒီဖြစ်စဉ်ကြီးဟာဧဝံမေတ္တာကေဝလတ္တဒုက္ခခန္ဓာတသမုဒယောဟောတိဒုက္ခဆိုလို့မြူမြတ်မဖက်ဖဲနဲ့ ဒုက္ခတွေကြီးတက်တက်စုပုံထားတဲ့ဒုက္ခအပုံကြီးပဲတကယ်တမ်းဘဝဆိုနော်တရားကြီးမိုင်းကြီးအဲ့ဒါကိုတရားမလို့ဦးဇင်းတို့ဉာဏ်နဲ့သင်္ခေတ်ရှားရှားမြင်မိလားမမြင်သေးဘူးမမြင်သေးတဲ့အတွက်ကြောင့်ဒီနေရာကိုတန်ရောရှင်မပြတ်ဘူးဟိုနေရာကိုလည်းသိပြီးတော့စိတ်မဝင်စားဘူးဟုတ်လားဒါကြောင့်ဒီပကံမှာပဲတောင်းတင်ပြီးတော့နေတာဒီပကံဆိုတာရှိတယ်ဟိုပကံဆိုတာရှိတယ် ဒီပကံဟိုပကံရှိနေတဲ့ဆိုရင်ကြားထဲမှာရေပြင်းကြီးမရှိသေးဘူးလားဒီပကံဆိုတာအဲ့ဒါတက္ကာယဒုက္ခသစ္စာတရားကိုပြောတာနော်အဲ့ဒီဒီပကံကနေဟိုပကံတည်းဟူသောနိဗ္ဗာန်ကိုရောက်ချင်တယ်ဆိုရင်ဩဃ၄တွေရေပြင်းကြီးကိုခုခဏနိုင်အဲ့ဒါဟိုပကံကိုရောက်ဆိုလိုတာကကိလေသာရေပြင်းကိုကျော်လွှမ်းနိုင်ရင်ဟိုပကံကိုရောက်နော်လောဘမြင်လုံးနဲ့ကြည့်နေရင်ဒုက္ခဆိုတာဘယ်တော့မှမမြင်ဘူး ဒုက္ခဆိုတာကိုမြင်ရင်လောဘဆိုတာကိုခင်းပြီးတော့ကြည့်ရင်ဒုက္ခဆိုတာမြင်ရလိမ့်မယ်တနည်းအားဖြင့်ဒုက္ခကိုမြင်ရင်လည်းလောဘဟာအလိုလိုရှင်ပြီးသားဖြစ်တယ်ဟုတ်လားဒါကြောင့်ဘုဘကံလို့မသွားကျင်တာဟာဒီဘကံရဲ့ဆိုးွားတဲ့အခြေအနေကိုမမြင်သေးလို့မြင်ဖို့မကြိုးစားတတ်ဘူးလားအေးဒီဘကံရဲ့အဖြစ်မြင်နေဆိုတာဗာလဲလို့မေးရင်တမ္မာဒိဋ္ဌိမြင်တာဆိုတာဗာလဲတမ္မာဒိဋ္ဌိအမှန်က
Lady, Eddie Mercury and the Nebangu, Shabu Adwet, Kurido, Lam. No? Kingan Yiha, Samuriago, Udebido, Sisimene Gula. Dada Kingan Yiha, Samuriago, Sayabido, Mabangula. Megan Shibali, Nebangu, Sisimene. Tenia, Neban, Xiao Xiao, Tia. Hola, Nebangu, Kainide, Nebangu, Nyonide, Thousand of. Nah, yuk balik dong, Mak.
มาวะกะตันยุบบาลีโลมาแม้เกณฑ์เนี่ยปัสสะပြီးတော့အခြေတမွေးဟောထားတာတွေအများကြီးရှိပါเนาะခင်ဗျာမြေကြီးတွေတမှုတရားကိုရှင်းရှင်းနေတယ်လို့แม้เกณฑ์10ကိုကျင့်သုံးရင်ဧကန္တပရိယာဘောင်းနိဗ္ဗာန်ကိုရောက်မှာဒါကြောင့်မရောက်ဘူးသေးတဲ့အခြေတတာဒီဟုတော့နိဗ္ဗာန်ကိုရောက်ခြင်းလေဆိုလို့ရှိရင်แม้เกณฑ์10ဘောင်းကိုဟောမြရရแม้เกณฑ์10အသေးစိတ်မပြောဘူးเนาะအမှန်အကန်အနိစ္စကိုအနိစ္စမှန်သိရင်တမာ
Eri sama deki pinya sama dengan bah sama wasa sama gamada megeng kau nambah nafkah nabi lo terdidik dani lain lari megon terobya jibir le upama ujung amianan jauh nih ya setaruh aji ma kau dua lah mau tuh nau dua kau ne dua ha lulu lain kau dua di sama deki gusura mangane amianan si amui mui no mangane aja mangane aja mana aku nungsi ဟုတ်လားဒါကြောင့်မမြင်ဘူးမမြင်ဘူးလို့ဒီတဘာဝကိုမြင်အောင်ကြည့်အဲ့ဒါသမာဓိဖြစ်သမာဓိဖြစ်ရင်ဘယ်ခင်ရှိပါဖြစ်ဘယ်ခင်ရှိပါဖြစ်ပါများလာလို့ရှိရင်နိဗ္ဗာန်ရောက်ပြီဟုတ်လားဟုတ်တယ်အဲ့ဒါမရောက်ဘူးသေးတဲ့အရက်တွေသာကိုသွားတယ်ဆိုတာအဲ့ဒါပဲဒါတော့ကိုနှီးကုန်ချက်ရှော့သေးကလေးပြောအောင်မယ်နိဗ္ဗာန်ကိုနောက်ထပ်သွားတဲ့တင်းပြီဟုတ်လားအဲ့ဒါပါလဲဆိုတော့ နိဗ္ဗာန်ဒီဟုသောနိဗ္ဗာန်ကိုသွားတဲ့ဒီခရီးမှာကုသိုလ်တွေရိပ်ရှာပြီးတော့သွားရနော်တခါကြီးမိုက်ပြဝိပဿနာတရားတွေမဲ့ခင်ရှင်းပါးတွေကိုဆွမ်းဆွတ်တယ်မှာဒီဘဝရဟန္တာဖြစ်အောင်ဟာအရိယာဖြစ်အောင်ဟာမကျင့်သုံးနိုင်သေးဘူးတပည့်တော်တို့အဲ့ဒါလောက်မဆွမ်းသေးဘူးလို့ကိုကိုကိုယုံကြည်မှုနည်းတယ်ဆိုရင်နော်ကုသိုလ်ဒီဟုသောဇေယိပ်ရှာပြီးတော့နိဗ္ဗာန်ဒီဟုသောပန်းနိုင်ကို
ตะนะเนี่ยธรรมชาติภาวนาอุปัทธนาภาวนาปวงญาญะเมปิゅไดปิゅไดบวชตันเนี่ยก็ลุญญีช้ําตากวนญาญะ แต่ฐานะอยู่เนี่ยทีละ6ดีเนี่ยภาวนาปวงญาญะเลยสรุปแล้วนิพพานคยีด้วยบาลุตตาเลยสยิกชาไม่อยากพูดได้ในนิพพานกูอยากพูดด้วยตั้วไม่รู้ตาสู้นี่ล่ะตะบอกป่ะล่ะเอ้ขัตตาก็สยิกกูชาไล่ต้งไล่ชาไล่ต้งไล่ลงเนี่ยสยิกก็ไม่รู้หลอกมาหมดเนาะสยิกกูชาท่าได้อัญญบวชก็เลยปุ๊กเกิดตาไปกุตุดิถ้าใบแม้ไอ้สยิกกูชุท่ายะก้าวมาไม่ติด เสกุยาอ๋อชาตองอ๋อชุ้งเนี่ยส่วนเสกะเบรมมาจี้เนี่ยตะบอไม่ใช่เว้ยเนี่ยไอ้คยีโกเลยอสงไดตวายหน่ายมาบ่ห่มเนาะผู้เจ้าอุปมาเล็กๆนิมนต์สรเอาพญาอีเปได้อุปมาเล็กก็เปล่าปะละเปดตึกเนาะผู้เจ้าพญาลองจุถ่าได้กุตุนี้ตัตตวะอนันตปุได้กุตุเนี่ยอะญาญีญาเลยเนาะพญาลองจุได้กุตุหา ตัตตวะอนันตปุเรกุตุเรบาเนี่ยอัญญาญีญาเลยพระองค์มาเตียวแท้เนาะตัตตวะนี่ก็อนันตเนาะพระเนี่ยจ้องญาตะเลยพระองค์มาตัวก็ฐานะปุไดตีละ6ดีไดก้องนาฤดุไดลุไดดีกุตุฤเจ้าตะเวญุตัญญังโหยาขึ้นเลยโหลสันนะก็ตะคู่เด้ท้าพี่တော့ดีกุตุโกบาลุถ่าล่ะเนาะสุถ่าเนาะตัวก็บาลุถ่าล่ะโหลสุถ่า ดาวอุจินุพญาพิธีโซดอยู่อาภิเษกได้ไปดูแน่มาไม่ดูอ๋อเป็นเนี่ยซงอัตตเปโซกุตุฤาก็อึ้งปิ่งพี่แล้วบาผิดตาเนี่ยอโจเปยล่ะญาอาภิเษกได้ดูมาไม่ดูอ๋อหุล่ะกุตุฤาก็บาลุถ่าล่ะเนี่ยชุเปยล่ะตะการมาฤาอุจินุตัตตวะฤาจ้ะแล้วเอตุโลไม่เข้ากุตุฤาก็ลุบดอลุบดาบ่บวรได้ลุบขึ้นจ้ะเนาะตัวบวรยောက်ได้ยะลุบจ้ะดาใบแม้กุตุโกลุบพี่တော့นิพพานโซดาก็อายุไม่ท้านနိုင်เบ้เนี่ย ลุบผิดขึ้นเนี่ยนับผิดขึ้นเนี่ยญาติผิดขึ้นเนี่ยอ๋อสันนะฤาก็เปลี่ยนแก้กุมีเนาะตะชู่จ้ะเราไอ้เหล่าดองอึดไม่ใช่กูงบกาตนะกูแม่ม้อพี่แล้วกุโซปิฎาจองไม่ใช่กูล่ะใช่ดิไอ้ตะกุโซก็ย่าတော့ย่าดิย่าพี่แล้วบ่ผิดตัวหรอกงตัวอยู่โชจะบาจุนับผิดขึ้นโตกุโซปิฎาเลยส่วนไอ้กุโซก็นับผิดอ๋อเนาะลุบไม่ไปเลยกูล่ะลุบไปดิไอ้นัตตะพี่တော့เป็ดชี้ไม่ตัวกูล่ะ ไอ้นี่น่ะเป็ดสีตัวน่ะเนี่ยตะไยแน่ทีนับผิดอ๋อลุบไปได้กุตุแล้วเป็ดสีตัวอยู่
ဟုတ်လားအေးဒါကြောင့်ဒကာမတို့ဦးဇင်းတို့တာမန်လူတွေဟာလေကုသိုလ်ကိုဘာလို့နေတော့ရှားအောင်ရှားကုန်းအောင်ရှုံးနေတာဒါကြောင့်ဇေယိကမလောက်ဖဲဖြစ်နေတာနော်ကျော်တဲ့ရတဲ့မှာလေဆရာရဆောင်းသားဝါဝမြေမြေတောက်တောက်စားစားရန်ရန်ကားကားဆိုရင်အထင်မသေးဘူးလားဘုရားကမတို့ဦးဇင်းတို့တွေကလည်းတန်တရားကြီးနဲ့ပတ်သက်ရင်ကုသိုလ်ကိုဘယ်လိုလုပ်နေရှားအောင်ရှားကုန်းအောင်ရှုံးနိဗ္ဗာန်ဆိုတဲ့ဘန်
ไอ้ล่ะส่วนญ์กุโดสิเจ้งหาทะพี้ๆเนี่ยมะลาไปกูล่ะมะลาได้ไอ้ปารมีเนี่ยสุมิลายินนิพพานไม่ยောက်ไปกูล่ะเจ้าเมย์นิพพานยาไม่บวชกูปู่เมย์เราซ้อไอ้บวชเมย์ก้องช่วยก้องอาจารย์ก้องญาญก้องนี่เนี่ยป้องเสร็จพี่တော့นิพพานกูญินနိုင်เนี่ยไม่ยาไปกูล่ะช่าเมย์แต่เจ้าดากะတော့ช่อซี้บ่เนาะแต่เจ้านิพพานกูชောက်ผู้อื่นขยี้มาบาซี้กูล่ะ กุโดสิเจ้ยไอ้ได้บาสิเจ้ยแหละอกุกุโดสิเจ้ยจ้าเนี่ยจ้าล่ะเนาะไอ้กุโดสิเจ้ยที่นิพพานดีหูတော့ขยี้ကိုตั้วผู้อွဲ့ไอ้สิเจ้ยကိုบ่รู้ยะมาเลยตรงชายาถ้าก็จะมิ้วกูหุล่ะคุณน่ะตรงมาแม่งเงินชิบากูปัวเมียพี่တော့ตะเกซ้อนๆเต็มมาอ้าทุ่มเลยส่วนดีบัวเนี่ยเลยไปไม่อยากพูดได้นิพพานกูไม่อยากไปกูล่ะจ้องหน่ายดิ ไอ้หลูไม่อยากพูดได้ไอ้เจตนาโตยเยลายเยชูซาเยแม่ส่วนสะดุฑาเหมี่ยวเอ็งกาเยเนี่ยปี่สงเนี่ยด้วยจองอโพตันเนี่ยหลูเดียวไม่ผิดไปกูล่ะผิดดิถ้าก็บาเลยสะดุฑาเหมี่ยวเอ็งกาเยเป็นแค่ปี้ตัวไปเลี้ยแค่ปี้ตัวไปนายีก็แล้วตะนายีเนี่ยมีนิดนึงเสร็จสิตัวไปเนาะเตยะไม่ได้เห็นพ่อนี้กระดิไม่ดีมาซวยอ่ะหุล่ะอะแล้วเอ็งกาบะเนี่ยแหละ เดี๋ยวเปลี่ยนไปแล้วเจอมั้ยเนาะเมียเยรณาไถ่ได้อโพตันเนี่ยရှင်ดีเอ็งกา4ชิ้นเนี่ยปี่สงดุตําโบชื่อเนี่ยหลูเดียวขึ้นရှင်เนี่ยเอ็งกา4ชิ้นเนี่ยปี่สงยะมั้ยนัมเบอร์1ยัสวาพยาเยเตียสกาฤดูนาเลยะมั้ยนาท่องยะมั้ยไล่นายะหุล่ะนัมเบอร์2มะก้องเนี่ยเตียฤดู ဖြစ်ပေါ်လာတဲ့လောကဓာတရားတွေဖြစ်ပေါ်လာတဲ့ဝေဒနာတွေကြောကြလာတဲ့စကားတွေကိုသိခံရမယ်။နံပါတ်၄မရောက်ဘူးသေးသောငြိမ်းချမ်းရာနိဗ္ဗာန်တည်းဟုသောအရတေသကိုသွားရင်လာရင်တတိရှိရမယ်။သဘောပေါက်တယ်နော်။အေးအဲ့ဒီအင်္ဂါ၄ချက်နဲ့ပြည့်စုံရင်တံဘိုးရှိတဲ့လူဆိုတာဖြစ်လာမယ်မို့လား။ ทีกุกุกุปูพี่တော့တံဘူးကြီးတဲ့ကြီးအောင်များတဲ့များအောင်မြတ်တဲ့မြတ်လာအောင်အကျိုးစားရပြီဘုလားအကျိုးစားရမယ်ဒါကြောင့်ပေးတတ်ပေါင်းသူတော်ကောင်းတို့တံဘူးရှိတဲ့လူတယောက်ဖြစ်အောင်တရားတော်တွေကိုများများနာနိုင်ကြပါစီမကောင်းတဲ့တရားတွေကိုမိမိတန်တမ်းမှာမွေးမြူမထားဘဲနဲ့ပယ်တတ်နိုင်ကြပါစီဟုတ်လား ဖြစ်ပေါ်လာတဲ့လောကဓာတ်တရားတွေကိုသီးခံနိုင်ကြပါစေ။မရောက်ဘူးသေးသောနိဗ္ဗာန်ဤဟုသောအရက်ကိုရောက်အောင်မဲခင်ရှင်ပွားကိုလည်းပွားများနိုင်ကြပါစေ။ကုသိုလ်တည်းကိုလည်းများများဆုနိုင်ကြတဲ့ပုဂ္ဂိုလ်တွေဖြစ်ကြပါစေလို့ဦးဇင်းတို့ဆန္ဒပြုရင်းနဲ့နာဂသုတ်တံတံဘိုးရှိတဲ့လူဆိုတဲ့တရားကိုမေတ္တာပို့ပြီးတော့ဆုံးသတ်ရအောင်။ ဘဝတုသဗ္ဗမင်္ဂလာရကတုသဗ္ဗဒေဝတာသဗ္ဗဓမ္မနုဘာဝေနတရာဒုက္ခိဘောတုတိဘဝတုသဗ္ဗမင်္ဂလာရကတုသဗ္ဗဒေဝတာသဗ္ဗဓမ္မနုဘာဝေနတရာဒုက္ခိဘောတုတိဘဝတုသဗ္ဗမင်္ဂလာရကတုသဗ္ဗဒေဝတာသဗ္ဗသံဃာနုဘာဝေနတရာဒုက္ခိဘောတုတိတေတုံမာသံသင်တရားနာပိသဗ္ဗသူရာဘောင်းတို့သာတာအာလောကတတဝါအနန္တတို့အား သဗ္ဗမင်္ဂလာလောကီလောကုတ္တရာကောင်းစုသမျှမင်္ဂလာဝါဝါဒီဘဝတို့ကောင်းစွာမသွေခြင်းတော်မူကြပါစေတည်း။တေတုံမဂန်တေတရားနာပိသဗ္ဗသူတော်ကောင်းတို့သာတာအာလောကတတဝါအနန္တတို့အား။သဗ္ဗဒီဝတာမိမိတို့ခန္ဓာကိုယ်မှာစောင့်ကြနေကြဟောသောတာမိမိတို့ဤမှာစောင့်ကြနေကြဟောသောတာမိမိတို့ကဘာမိမိတို့သာသနာမှာစောင့်ကြနေကြဟောသောတာ။နာမယံကောင်းတာပေါင်းတို့ဟာလည်းပဲ သက္ကံတို့ကောင်းစွာမသွေဆောင်ရှောက်တော်မူနိုင်ကြပါစေတည်း။တေတုံမဂန်တေတရားနာပိသဗ္ဗသူတော်ကောင်းတို့သာတာအာလောကတတဝါအနန္တတို့အား။သဗ္ဗဘုဒ္ဓံဒုဗ္ဗဝိနာ
ตะวันตะมานุภาวินาเมรีนันภูรีนันนิพพานมรีนิยุสวนตอสิรันตอเตยรอมเนตุเยตะกุฏิโสอนุโภโดตุจังละกังตะวันตะมานุภาวินาเมกะตันลียอกกะละตันลียอกโสตอสิยอกตอริยาสังฆาชินเนตุนิตะกวาทีละโหตมะรีโหปัญญาโหโนเนจิจงโนปุญญะระตะกุฏิตังกาสิงคังชิญญะบ้องโนเยตะกุฏิโสอนุโภโดตุจังละกังตะนิยอญะวาเวกะวะสังฆิญชีไร ทุกข์ที่โกสิทธิ์จะจำมาฉันได้ชี้แจงคงนี้ขอให้ทุกข์กองสวามิตรพิจารณาบูชาบาสีเลย